คนจะงาม งามน้ำใจ ใช่ใบหน้า คนจะสวย สวยจรรยา ใช่ตาหวาน คนจะแก่ แก่ความรู้ ใช่อยู่นาน คนจะรวย รวยศีลทาน ใช่บ้านโต ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์เนาะ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลาย ตอนบ่ายมาเนาะ ตอนบ่ายมาก็ ประมาณว่าบ่าย 3 ปลาย 15 นาฬิกามาสักหน้อย ก็หมุนคืนมาฟังรายการสารธรรมยามบ่ายยามแลง ซึ่งก็ฮับผิดชอบบริหารเวลาดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญห้องส่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็มาปบมาปะกั๋นในทุกยามเย็นของวันจันทร์เนาะ วันนี้เป๋นวันจันทร์ตี้หยังแล้ว 30 กั๋นแล้วกั๋นเนาะ 30 กันยายน 30 วันนี้ก็เป๋นวันสุดท้ายของเดือนน่ะเนาะ ของเดือนวันนี้นะ เดือนกันยายนก็จะเส้งไปแล้ว พวกก็ตุลาจะเข้ามาเนาะ ฉะนั้นวันนี้ก็มาปบมาปะกั๋นในวันตี้ว่าวันจันทร์ตี้ 30 กันยายน 2567 มานี่แล้ว ก็ตุ๊ลุงก็จะมาเข้ารายการนั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ก็ได้ทำก๋านบ้านมาพ่องนานาสาระสัพเพเหระ ผสมผสานกั๋นไปพ่อง เอาของครูบาอาจารย์มาเล่าสู่จู้กั๋นฟัง นิทานธรรมชาดกก้าเอียกะนะ เอามาเล่าสู่จู้กั๋นฟังเน้อ ศรัทธาญาติโยมตังหลาย ตอนบ่ายตอนแลงนี่คนฟังแต๊ก็บ่หลาย มันก็เปิ้นก็ไปเซาะเบ้หาเงินกั๋น ก็มีกะหมู่เฮานี่กะเนาะ เป๋นกู่เป๋นกีม อี่ป้ออี่แม่เขาตี้ไปไหนไก๋บ่ได้ก็อยู่กับหอกับเฮือน ฆ่าเวลา ฆ่าเวลาหื้อมันแลงไปนะ อยู่กับบ้านกับจอง เยียะหยังเป๋นบ่าลอบตอบแต๊บไปพ่องอะนะ หดน้ำดอกก้านี่ ปฏิบัติปัดกวาดหอเฮือนเดินดาว ก็แล้วแต่เฮาจะได้ออกก๋ำลังยืดเส้นยืดสายสักหน้อยนะ กั๋นเฮานอนหลับไป เปิ้นว่าหื้อก็ ถ้านอนหลับกลางวัน หยังผีปั่นป้อนเนี่ย ก่อนอื่นนะก็จะได้เอิ้นเอ่ยไปตางสถานีคืนตอนแลงนี่เด้อ มีกี่สถานีตี้เปิ้นลิงก์สัญญาณไป ช่วงเวลาตั้งแต่ 15.00 ถึง 17 คือหมายความว่าตั้งแต่บ่าย 3 ถึง 5 โมงเนาะ ก็ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเชียงใหม่ FM 100.25 เมกะเฮิรตซ์เน้อ ปี้น้องเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลงกั๋นหลายเน้อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหิน ตำบลสุเตป อำเภอเมืองเชียงใหม่ FM 104.50 เมกะเฮิรตซ์เน้อ อันนี้ก็ตังองค์ขลุงในเมืองก็ฟังกั๋นครอบคลุมกั๋นหมด ไปแผวไหล่ดอย ไปแผวปู๊นเจียงดาว ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากวัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์เน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นหลวงหลาย แล้วก็ปี้น้องศรัทธาบ้านทุ่งเรดิโอเนี่ย ของป้อดม พุทธวงศ์เน่อ FM 89.50 เมกะเฮิรตซ์เน่อ อำเภอสันป่าตอง จังหวัดเจียงใหม่ และขอขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญวาทย์วิหารเนาะ FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื่อรายนามของบรรดาตางคลื่นบุญต่างๆ เน่อ เจ้าของสถานี ตี้เปิ้นมีน้ำจิตน้ำใจ๋งดงาม นำเอารายก๋านของครูบาอาจ๋ารย์กู้ตุ๋นกู้องค์ ไปออกสถานีของต้าน แล้วก็แผ่กระจายเสียงไปหาบรรดาป้อแม่ปี้น้องศรัทธาตี้อยู่กั๋นฟังกั๋นอยู่ตังบ้านตังจองเน่อ ก็ต้องขอขอบคุณมา ณ โอกาสตี้นี้ตวยกั๋น บ่มีเปิ้นเฮาก็บ่ได้ยินสักหน้อยอ่ะ ศรัทธาญาติโยมตังหลาย เพราะว่าเฮาก็บ่ได้ยินก็เพราะว่าเปิ้นออนไลน์เฮาอี้นะ ฉะนั้นเฮาก็ขอขอบคุณเน่อ ขอหื้อสถานีของต้านจงก้านกุ่งรุ่งเรือง สะเติงวันงามนะ อย่าเจ็บอย่าจน อย่าเจ็บไข้ได้ป่วยเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงกั๋นต่อไป มาปะกั๋นแล้วก็บ่หื้อคลาดแคล้วเสียเวล่ำเวลา จะเอาสัจธรรมเน่อ สัจธรรมของ คือเป๋นไตรลักษณะ หรือว่าไตรลักษณ์เนี่ย มันมีหยังปะล้ำ มาเล่าสู่จู้กั๋นฟัง มีในตั๋วเฮาเนี่ย ลุงเอ้ย พระไตรลักษณ์ก็ได้แก่สัง อนิจจัง ความบ่หมั้นบ่เต้ง บ่หมั้นคง บ่คงอยู่นานนี่ ตุ๊กขังนี่ลอ บางพ่องก็ตุ๊กขังก็หมูอะตวย มันโดนขังคอก ตุ๊กขังเนี่ย ขังหมูอะ ตุ๊กขังก็คือความตุ๊กข์ในสังขาร เจ็บปวดทรมานนี่ สังขารบ่เที่ยงแท้แน่นอน มันเจ็บไข้ได้พยาธิก็คือสังขารเฮานี่แหละ มันตี้ว่ามันเจ็บไข้ได้ป่วยมานี่นะ อนัตตานี่ลอ อนัตตานี่ก็ติดต๋ามลามตวยมาก็คือ มันเป๋นของสมมุตินะ สมมุติ มันบ่ใจ้ของเฮา บ่ใจ้ของเขาสักกาก มันบ่อยู่ใต้บังคับของเฮาได้ ใผบังคับมันตึงบ่ได้เน่อ อนัตตานี่นะ บ่อยู่ในอำนาจของใผผู้ใด ก็จะเกิดความสลดใจ๋นะ ศรัทธาญาติโยม อันจะทำหื้อเฮาเนี่ยผ่อนคลายเน่อ ผ่อนคลายจากราคะ ความกำหนัดยินดีนี่ ความราคะนี่นะ โทสะลอ โทสะนี่ก็คือความโขด ความเกลียด อาฆาตพยาบาท มาดร้าย ปองร้ายเปิ้น โมหะนี่ลอ โมหะนี่ก็หมายความว่าลุ่มหลงมัวเมา บ่ฮู้จักบาปบุญคุณโต้ษ บ่ฮู้บ่หันแจ้งแจ่มแจ้งในสภาวะสังขาร มีโยคมีคอนนี่นะ ศรัทธาญาติโยมตังหลาย มันแปรปรวนแปรเนี่ย ไปต่างๆ นานา สารพัดเต็มไปด้วยก๋องตุ๊กข์นะ อันว่าสังขารเนี่ย อยู่ในบังคับใผพ่อง ไปหื้อเจ็บ ไปหื้อเป๋น เอาหมออี้เน่อ บ่ต้องเฒ่า บ่ต้องแก่ เอาหมอดีดพื้นๆ เนี่ยนะ ไอ้นะ บ่ต้องเฒ่า บ่ต้องแก่ เอาหมออี้ หมอกำปอเนี่ย ไอ้นะ ลุกง่าย เตียวง่าย เตียวหมอ มันก็บ่อยู่บังคับของเฮาได้ มันก็เป๋นไปต๋ามนั้นเนาะ ต๋ามสังขาร แม้ว่าเฮาจะมียาดี เปิ้นว่ายาดีผีดัง ชะลอความแก่ มันก็ชะลอไปชั่วขณะเนาะ ศรัทธาญาติโยม บางคนนี่ก็อายุมั่นยืนยาว 120 ขวบเข้าวัสสา บางคนก็ โอ้ อายุหมิ่นสั้นปันต๋ายก็มีนะ มันอนิจจังตุ๊กขังนะ มันอยู่ในก๋องตุ๊กข์ ก๋องตุ๊กขังนี่นะ ศรัทธาญาติโยมเนาะ จาติ ชรา พยาธิ มรณะเนี่ย มันมารุมเร้าโล เกิดแก่เจ็บต๋าย มันก็เป๋นธรรมดา เป๋น ธรรม สัจธรรมกู้กับโลกเฮาไปนะ จะหาตี้เป๋นสุขถาวรแต๊ก็บ่ได้เน่อ ดังพุทธภาษิตตี้เปิ้นรับรองไว้ว่า สังขาราปรมาลาภา สังขาราปรมาตุกขา นี่ สังขารตังหลายเป๋นตุ๊กข์อย่างยิ่งเลย นี่ ศรัทธาญาติโยม ยามหนุ่มๆ มันเป๋นตุ๊กข์แหละนะ เลือดลุ่มมันดี เปิ้นฮ้อนเปิ้นหนาวกั๋น มันตึงฮู้ฮ้อนฮู้หนาว เฮาเป๋นละอ่อนนะ เลือดลุ่มมันแฮง หน้าแดงแสงเห่อเนี่ย เปิ้นหนาวกั๋น เฮาก็บ่หนาวลูกเอี้ย มันเพราะว่าเลือดลุ่มมันแฮงอยู่ ก่ำลังผ่อนคลายมา เฒ่ามา เฒ่ามา ก่อนนี่ ปะโต้ สมัยเป๋นบ่าวนะ ตุ๊เอ้ยนะ อีปอนะ มอกกึ่งโขดเนี่ยมาหล่อลอยอื้อ ขึ้นว่าไปอั้นนะหมด แล้วเดี๋ยวนี้ ปะโต้ มอกตองเนี่ย ตาไหลผื่นๆ นะ เลือดลุ่มเฮาเหมือนเก่า เปิ้นว่านะ เฮ็ดแต๊ เฮ็ดแต๊ กิ๋นข้าว ดมก่อน กิ๋นข้าวอย่างม้า มันเป๋นจะหื้อ อันกิ๋นข้าวอย่างม้านะ ได้ยินคนเฒ่าเก่าว่านะ ตุ๊ลุงก็เห็นเปิ้นมานะ ปะโต้ กิ๋นข้าวนี่อย่างม้าเลยตุ๊เอ้ยเนี่ย ปะโต้ อย่ากล่องข้าวไว อย่าไหข้าวโต้ง นึ่งข้าวแล้ว ปุ๋งไหข้าวมาแล้วเนี่ย ปั่น เอ้ย ปั่นเนี่ย กิ๋นได้นะ ปั่น ปั่น กิ๋นได้ไปปั่นแล้วนี่ กิ๋นได้ กิ๋นข้าวบ่ได้ปั่น เนี่ย ศรัทธาเนาะ สังขารเนี่ยมันเป๋นตุ๊กข์อย่างยิ่งเน่อ หาตี้สุดตี้เส้งบ่ได้ บางคนบางตันนั้นก็ตุ๊กข์พร้อมหยัง ตุ๊กข์กับเวกกับก๋าน ศรัทธาญาติโยม ต้องสู้โดยลำแข้งของโตเก่า หนักเอาเบาสู้ อันนี้ก็มุมานะ สร้างฐานะของโตเก่า หื้อมีเทียมเท่ากับเปิ้น เปิ้นมีก็หื้อมีกับเปิ้นนี่นะ บากบั่นสร้างฐานะมาเนี่ย แต่บางคนนะก็ได้ของเก่า ของมรดกตกทอดของป้อของแม่ มันเยกเวกทำก๋านเนี่ย กิ๋นของเก่าไป กิ๋นมรดกตกทอดไป กั๋นเส้งมรดกขายกิ๋น ขายกิ๋น ตุ๊กข์แล้ว ตุ๊กข์ยามเมื่อเฒ่า เปิ้นว่าตุ๊กข์ยามหนุ่ม สบายเมื่อเฒ่านี่ดีนะ ถ้าว่าสบายยามหนุ่มมาตุ๊กข์เมื่อเฒ่านี่ก็หนักแก่เน่อ โดยเฉพาะก็สังขารของเฮามันก็ร่วงโรยไปเน่อโลงเน่อ อันตี้ว่ามันเกยเจ็บก็มันก็ฮู้มีฮู้มอมาได้นะ สังขารนี่มันเป๋นตุ๊กข์อย่างยิ่ง เมื่อว่าป้อแม่ปี้น้องศรัทธาตังหลายกึ๊ดได้ เปิ้นว่ากึ๊ดแล้วตกลงปลงจิตปลงใจ๋กึ๊ด เปิ้นว่ากึ๊ด ซึ่งโดยสติปัญญาแล้ว ก็อาจจะแผ้วถางป่ารกชัฏนี่ ป่ารกทึบนี่นะ หมายถึงกิเลส กิเลสวัฏนะ กิเลสวัฏ ทำหื้อเวียนว่ายต๋ายเกิดนะ อยู่ในห้วงแห่งวัฏสงสาร ก็หื้อเบาบางลงไป เมื่อกิเลสเศร้าหมองเบาบางลงไปแล้ว ความตุ๊กข์โศกเศร้าอาลัย เพราะว่าความตุ๊กข์โศกเศร้าโรคภัยตังหลายก็จะคลายเบาบางไป ความตุ๊กข์นะ ความตุ๊กข์ สัตว์โลกทุกรูปทุกนามเกิดมาแล้วก็มันตึงประสบพบเจอเหมือนกั๋นหมดอะ ถึงความ เพราะว่าถึงจะมั่งมีสมบัติสักปานใดก็ยังต้องตุ๊กข์ ตุ๊กข์ทุกอิริยาบถนี่ เช่น ก๋านเฮานั่งมึนล้ำไปก็เป๋นตุ๊กข์ได้ ตุ๊ลุงนี่นั่งเป๋นจั่วโมง จั่วโมงนะ ศรัทธา ก๋านทั้งชึงจั่วโมงนึ่งก็พักขึง อันนี้ลุกมานี่ โอ้โห สุมาแต่เตียวไปเตียวมา อยู่สิ้นอยู่สายหน่อยนี่ ก็เดี๋ยวก็มานั่งต่อทั้งจั่วโมงเนี่ย มันจะได้ยอกแยกไปไหนดู ก็นั่งมึนเนี่ย แต่ก็นั่งเก้าอี้นะหลวง ตุ๊ลุงก็บ่ใจ้เก้าอี้พัดเบิ่นๆ นะ เอาก็เอาเก้าอี้ เท่าเดิมก็เอาผ้าลบ เอาอันก๊อบมานั่งหื้อมันโน่นหน่อยก็ แล้วก็เช่นนั่งมึนล้ำไปก็เป๋นตุ๊กข์ เนี่ย นอนมึนล้ำไป เปิ้นก็ว่าเป๋นตุ๊กข์ นอนหนัก เดินเตียวหนัก บ่ได้พักก็เป๋นตุ๊กข์เนี่ย ก๋านเตียวหนักล้ำไปก็เป๋นตุ๊กข์แท้เหมาะ ศรัทธาญาติโยมตังหลาย ตุ๊กพร้อมหยัง เพราะมันปวดเมื่อยเหน็ดเหนื่อยอิดหิวนะ กิ๋นนักก็หื้อโต้ษ กิ๋นหน้อยก็บ่มีก๋ำลัง บ่ได้กิ๋นเลยก็ซ้ำกระวนกระวายวะนะ มีน้อยก็ตุ๊กน้อย มีนักก็ตุ๊กนัก บ่มีเลยก็บ่ตุ๊ก ถ้าบ่มีเลยนะ ก็บ่ตุ๊กอ่ะ เปิ้นว่า มั่งมีศรีสุขเกินไปก็ตุ๊กด้วยก๋านปกปักฮักษาเนี่ย คันเฮามี ศรัทธาญาติโยม ลองเฮามั่งมีนะ โธ่ ส่ำเตื้อก็เป๋นเป้าหมายเปิ้นน่ะ เฮาก็เป๋นตุ๊กเหมือนกั๋น ก็ล้อมรอบ บ่าเดี่ยวนี้เปิ้นมีวิดีโอวงจรปิดน่ะ ติดไว้หมดน่ะ ห้ามดีไปหยิบไปฉวยหยังเปิ้นนี่บ่ได้นะ เปิ้นจะหันในจอหมดเนาะ กั๋วว่ามีมิตรนักล้ำไปก็เป๋นตุ๊ก ก็กั๋วจะเป๋นภัยอันตรายนะ กั๋วเขาจะมาลักมาหย่องมาแมดเอาไปก้า มาจี้มาปล้นก้าเอี้ยก่ะ กั๋วตี้สุดเนี่ย กั๋วหยัง กั๋วต๋ายเนี่ย อย่างอี้เป๋นต้น ก็กั๋วต๋ายนะ อย่างตี้อันคนเฮา มันก็กั๋ว มันก็บ่ได้กั๋วต๋าย อย่างมีน้อยนักเน่อตี้เป๋นตุ๊กนะ ศรัทธาญาติโยม มีน้อยก็เป๋นตุ๊ก มีนักก็เป๋นตุ๊ก บ่มีหื้อเลยก็บ่ตุ๊กหื้อเลย ก็ปอกิ๋นปออยู่ ก็ปอใจ๊ก็ปอดีละนะ ชีวิตพอเพียง ชีวิตเป๋นอยู่โดยอาหารเนาะ เฮาก็ต้อง เนื่องโดยว่าเข้าของเงินทอง จึงจะทำหื้อมาหาเลี้ยงชีพหื้อเป๋นสุขนะ เฮาต้องมีเงินมีทองหาเลี้ยงชีพได้เป๋นสุข แม้ตี้สุดนี่อยู่ปกติบ่ได้นี่ จิตของคนเฮานี่มันก็ยังดันไปกึ๊ดนะ ไปนึกกึ๊ดหยัง เรื่องตี้มันล่วงแล้วผ่านมาเมินนานแล้วเนาะ เรื่องแล้วผ่านมาเป๋นปี๋ 2 ปี๋ 3 ปี๋ หื้อเกิดตุ๊กข์อย่างไร้เหตุผลก็มีเน่อศรัทธา เก็บมาครุ่นคิด หื้อมันหงุดหงิดขุ่นเคืองก็มีนะ เปิ้นว่าเข้าทำนองตี้เปิ้นว่า ตุ้มผ้าลายนี่หมามันจั่งเห่า คนกำบ่าเก่ามันมาอู้กั๋นเนี่ยมันจั่งผิดกั๋นเนี่ยนะศรัทธาเนาะ แต่คนเปิ้นต๋ายไปแล้ว คนกำบ่าเก่าเนี่ยผิดต๋าย คนนั้นว่า เดี๋ยวมาตังคนปิ๋นผิดกั๋นแล้ว นี่นะ ความสุขในด้านสุขภาพจิตก็พลอยหมดไปเน่อศรัทธา สังขารตังหลายนี่นอกจากว่าปิ๋นตุ๊กข์แล้ว ก็ยังบ่อยู่ยืนยาวนะ เพียงชั่วครั้งชั่วคราวชั่วขณะ บ่มีป้ายปิ๋นเครื่องหมาย บอกวันเดือนปี๋ตี้จะต้องปิ๋นฮ้ายต๋ายดี เปิ้นว่าหยังอะ จะต้องเป๋นต๋ายร้ายดี เป๋นต๋ายร้ายดีจาใด อี้นะ เพราะฉะนั้นนี่ศรัทธา ในธรรมเปิ้นก็บอกว่า พระสารีบุตรเถระเจ้านี่เป๋นอัครสาวกของพระพุทธเจ้า เปิ้นก็แสดงพระธรรมเทศนาหื้อแก่นางวิสาขา เป๋นภาษาบาลีว่า อนิมิตตมะ นัญญาตัง มัจจานัง อธิชีวิตัง เนี่ย อิทะชีวิตัง เปิ้นก็แปลความว่าจีวิตของสัตว์โลกตังหลายเนี่ย มันบ่มีเครื่องหมายว่านะ ว่าเฮาจะมีจีวิตความเป๋นอยู่อย่างเมินนานเต้าใดเนี่ย เปิ้นว่าสามัญชนคนธรรมดาเฮานี่ก็บ่สามารถตี้จะล่วงฮู้ได้ ว่าเฮาเนี่ย จะเสี้ยงบุญจะล้มหายต๋ายจากกั๋นไปปี๋ใดเดือนใดน่ะเนาะ อันมีเครื่องหมายไว้ มันใจ้บอกไว้ เฮาก็บ่สามารถตี้จะฮู้ได้เลยเนาะ นะ เฮาเดินถนน จะเตียวไปตี้หั้นตี้นี่ นั่งรถไป เปิ้นจะบอกระยะหนตางเน่อ นี่นะ เมืองฝางนี่กี่กิโลเนี่ย เปิ้นจะบอกดู ลำปางกี่กิโล เจียงฮายกี่กิโล มีกี่กิโลเมตร นี่ เปิ้นจะบอกหลักกิโล บ่ใจ้ว่า โอ้ อันนี้มันกู้อี่เมืองแล้วเนี่ย แล้วก็ป้ายบอกโค้งอันตราย เปิ้นก็มีบอกไว้นะ ตังหน้านี่โค้งอันตราย อุบัติเหตุบ่อยครั้งเน่อ เปิ้นชะลอนี่ ชะลอรถ บ่หื้อวิ่งเร็วล้ำไป เป๋นโค้งอันตราย แล้วเฮาจะจอดพักตี้ไหนเอ๊ะนะ เปิ้นก็จะเขียนบอกควรไปหรือบ่ควรไปนะ ตังหน้าไปเมินเน่อ น้ำท่วมนะ เฮ้ย แต่ชีวิตของคนเฮาแล้วก็สัตว์นี่มันบ่มีเครื่องหมายบอกไว้ ลุงเอ๋ย เฮาอยู่กั๋นตึงมื้อตึงวัน หันกั๋นหลาดๆ อี้นะ ว่านี่อู้กั๋นนี่ ปะโธ่ ปอแห้นแล้งอี้นะ พูกมาเขามาอู้ฟัง ก็มันอยู่ปอแน่ มันสบาย มันวูบอะ อยู่ห้อง ICU อยู่ห้อง ICU ว่าไหนน่ะ ฮะ ว่าก็ยังอู้กั๋นเนี่ย ตบแข้งตบขาเนี่ย มันบ่แน่นอนนะ อนิจจัง อนิจจัง ญาติโยม บ่มีก๋ำหนดเวลาเน่อ อายุ เพศ วัย ชั้น วรรณะ ยศศักดิ์ ไพร่ คนจ๋น คนตุ๊กข์ คนรวย เศรษฐี ก็ต๋ามนะ ตกอยู่ในภาวะอย่างเดียวกั๋นหมดนะ บางครั้งบางคนนี่ ต๋ายปัจจุบันทันด่วน ก่ำลังอู้จ๋ากั๋นอยู่ดีๆ ล้มฟุบต่อหน้าต่อต๋าอี้ก็มีวะ เนี่ย เป๋นลมปัจจุบัน ความดันโลหิต ก้ำชะกา โรคร้ายประจ๋ำตั๋ว หัวใจ๋ มันมักจะเร็ว มันจะมักมาทรมานสังขารเหมือนมัน บัณฑิตนักปราชญ์ต้านอุปมาไว้ว่า เหมือนกับคนเฮาเนี่ย จุดเตียน ตามเตียนไว้ตี้โล่งแจ้ง เอาไว้จิเตียนไว้ตางก๋างแจ้งนะ ถ้ามันมีลมมาปัด มันก็จะดับนะ มันก็บ่สว่าง ถ้าลมมาปัด มันก็บ่สว่างแจ้งไปตลอด มันนั้นหมดลิ่ม ถ้าว่าบ่มีลมมาปัดนี่นะเนาะ ศรัทธา ลืมไป สุมาเต๊อะ ถ้าบ่มีลมมาปัดนี่นะ มันก็จะตามไป ตามไป แจ้งไป จ๋นว่าหมดเชื้อเพลิง หมดอันลิ่มไป นี่ เตียนมันดับเพราะหยัง เพราะว่ามันหมดไส้มัน หมดลิ่ม มันมีอะไรมันก็ดับอันนี้ แล้วก็ถ้าถูกลมมาปัด อี้เหรอ ถ้าถูกลมมาปัด จากทิศทั้งสี่ทิศต่างๆ เอ๊ะเนาะ ลมมันมาก็ปัดไป แสงสว่างมันก็วูบ ดับวูบ เพราะแรงลมเนี่ย ลิ่มเตียนนั้นก็ยังบ่หมดเต๊อะ บางทีเจ้าของมันกั๋วมันเป๋นอันตราย เจ้าของมันดับไว้ก่อน อี้ก็มี เปิ้นก็มีข้ออุปมาเป๋นปริศนาธรรมเหมือนกั๋นเน่อลุงเน่อ เป๋นปริศนาธรรมอย่างใด ก็อุปมาเหมือนกับคนเฮาเนี่ย บางผู้บางคนอายุหมั้นยืนยาวจ๋นเฒ่าชะแลแก่ชรา ต๋ายเพราะเส้งอายุขัยสังขารก็มี เพราะว่าต๋ายเปิ้นว่าหมดบุญเตียน ตี้เปิ้นเฮาว่ากั๋นเสมอว่า เฮ้ย ก็หมดบุญเนี่ย เปิ้นว่า หมดห่อข้าว มันหมดข้าวห่อ หมดห่อข้าว หมดอายุขัย เพราะว่าอายุก็หมด บุญก็มาหมดพร้อมกั๋น นี่ จะสืบกั๋นไปแถม จะสืบจะต๋า ป่อยป๋าป่อยปูหยังก็ต๋ามเต๊อะ ก็บ่สามารถตี้จะยืดหยุ่นเวลาได้เน่อ เพราะมันเถิงเวลาเปิ้นแล้ว อี้นะ อย่างอาจ๋ารย์มหาสมชาติเปิ้นเล่าหื้อฟังเนี่ย แม่ญิงคนนึ่งเนี่ย โอ้ย เปิ้นก็ไปจ้วยวัดจ้วยวา ล้างถ้วยล้างจ๊อนล้างห้องน้ำเนี่ย เปิ้นเป๋นลูกก๋ำพร้าหน้าหมองไอ้โตย จ้วยวัดจ้วยวา ไปซื้ออันนั้นตุ๊ปี้ตะวันก็ใจ๊ไปซื้อ ไปซื้อน้ำก็ลอ ซื้อหยังก็ไปนะ อยู่กับวัดกับวา กองว่าเปิ้นจะได้เงินหมื่นเนี่ย เปิ้นก็ขี่รถไปตอนเจ๊า ฝนตกซีๆ แล้วก็นุ่งเสื้อหยังก็ เสื้อกั๋นฝนเนี่ยนะ มันมีกะลอมโหเนาะ แล้วมันอาจจะเลี้ยวยูเทิร์นจะไปเตะหน้าเปิ้นน่ะ รถมาจูนเกิดอุปัทวเหตุ ก็เลยบ่ได้เงินหมื่นสักกำ ไปสวรรค์นี่ก่อนเนี่ย มันบ่แน่นะ ศรัทธาญาติโยม เนี่ย เปิ้นเรียกว่าต๋ายล่วงกำนะ คือต๋ายก่อนวัยอันควรเนาะ เปิ้นก็ยังหนุ่มยังกำอยู่เอี้ย มันบ่แน่นะ เกิดเช่นว่าเกิดอุบัติเหตุเพศภัยต่างๆ นี่ ศรัทธาญาติโยมตังหลายเอ้ย ขี่รถประมาทขาดสติก้านี่ คึกคะนองก้า ต้องรีบไปพบพยาบาล โอ้ ไปพยาบาลยัง โยมพยาบาลกะ ก็ห้ามต๋ายก็ปะพยาบาลอยู่อะ ก่อนกำหนดเน่อนะ ต้องรีบไปพบยมพยาบาล ยมพิบาลก่อนกำหนดเด้ว่า คันห้ามต๋ายเนาะ คางเหลืองก็ไปพบนางพยาบาล ไปปะนางพยาบาลเนาะ เรียกกั๋นว่ากรรมมาตัดรอนนะ เลยต๋ายลัดคิว อี้ก็มีนะ ศรัทธาญาติโยมตังหลาย มันบ่แน่สักหน่อยเน่อ เพราะฉะนั้นแล้วนี่ ชีวิตของคนเฮานี่มันก็เป๋นอยู่ด้วย อดทน ทนอดแน่ ทุกข์ เปิ้นว่าทุกข์แบบทรมาน ทนแบบทรมาน ก็คือคนและสัตว์มีชีวิตอยู่มาได้แม้เพียงวันเดียวคืนเดียวนะ ชีวิตของคนและสัตว์มีชีวิตอยู่ได้แม้เพียงวันคืน วันหนึ่งคืนหนึ่ง เดือนหนึ่งหรือว่าปีหนึ่ง ก็ล้วนแล้วแต่ต่อสู้ภัยอันตราย มีหยังล้ำเหลือ ภัยอันตรายเนี่ย มีโจรภัยนะ โจรภัยก็ภัยจากโจรผู้ร้าย ราชภัยก็ภัยจากกฎหมายก้าของพระอาชญาราชานะ อุทกภัยก็ภัยจากเนี่ยกะ ภัยจากน้ำท่วมน้ำนองเนี่ย สำเร็จก็วาตภัย ภัยจากลุ่มหลง ปัทภีภัย ภัยจากแผ่นดินไหวนะ มันมีหลายอย่างนะ หรือว่าอัคคีภัย ไฟไหม้ไต่ลามกายเนี่ย ภัยทั้งนั้น ศรัทธาญาติโยมตังหลายเนาะ โจรภัยก็ โจรภัยแปลว่าโรคร้ายประจำตัวก็มีนะ ความเจ็บไข้ ความ โรคประจำอิริยาบถ ปวดเมื่อยเวลายืนเดินนั่งนอน ชีวิตของคนและสัตว์ก็เป๋นของนิดหน่อยนะ นิดน้อย น้อยนิด เปิ้นว่าอายุของเฮานี่น้อยนิดนะ ถูกชราไล่ตามหลัง เพราะมีชีวิต พอมีชีวิตอยู่ชั่วฟ้าดินสลายนั้น หาอัน เป๋นอันหาบ่ได้ บ่มี เห็นนะเนาะ แล้วก็สำหรับมนุษย์เฮาตังหลายในสมัยบ่าเดี่ยวนี้ก็มีอายุมากโดยเฉลี่ยเนี่ยว่า 70 ถึง 80 ปี๋ต่ออันเนอะ ดู โอ้ ตุ๊ลุงได้แหมกี่ปี๋อะ 70 ถึง 80 ปี๋นี่นะ ต่ออันเนอะ โอ้โห ขออยู่สัก 90 ปี๋บ่ะ ไผก็ใค่จะอายุมื่นนะ แต่เปิ้นปานป้อน่ะ โต เฮยอยู่ถึง 120 เนาะ เอ้ยเนาะ โอ้โห กัน 120 ก็แตบเสียบอยู่สาลีตี้นอนน่ะนะ อันนี้มันใค่เอาละลุงเนาะ กัน 120 นี่เตียวได้ไปปิ้นกิ๋นได้ เตียวได้จ้วยเหลือตั๋วเก่าได้ก็ไปอย่างนึ่งกั๋นเนาะ แต่บางคนก็อู้ดี แล้วก็ได้ป๊นตุ๊กข์ทรมานสังขารโรคภัย บางคนนี่ก็อยากอยู่ถึง 100 ปี๋ว่ะ โด อยากอยู่ถึง 100 ปี๋ เพราะยังหลงมัวเมา ว่าร่างกายสังขารเนี่ย ว่ามันเป๋นสุข อุปมาเหมือนกับคนติดเหล้าติดไอ้อือ ติดเหล้าติดยาไอ้โด เปิ้นว่านะ เพราะว่าเป๋นความสุข เป๋นความสุขแต่ก็ฮู้ถึงโต้ษภัย เข้าใจ๋ว่าเป๋นของดีเนี่ย หันว่าของเหม็นเนี่ย เป๋นของหอมฉะนั้น นี่ เพราะเหตุนี้ป้อออกแม่ออกศรัทธา บ่อยากปะกับตังต๋าสองจั้น เขี้ยวสองหนเนี่ย หรือว่าฟันสองหน คนน่ะ เพราะว่าเป๋นคนอย่างสามขา ไม้เต้าอะ หลวง เป๋นคนอย่างเตียวสามขา เหนื่อยหน่าย ความแปรปรวนของสังขารเนี่ย ก็บ่ฮู้ตี้ เปิ้นว่า ได้ฮู้ได้ฟังเรื่องอันสลดใจ๋อย่างนี้แล้ว ก็พึงยินดีในธรรม ในก๋านบุญก๋านกุศลหื้อตานเน่อลุงเน่อ ในบุญกุศลหื้อตาน ฮักษาศีล เจริญเมตตาภาวนา หมั่นสดับฮับฟังพระธรรมเตสนา ก็จักเป๋นปัจจัยนำปาความสุขภายภาคหน้า ในภายภาคหน้า แล้วก็มีความสุขเยี่ยมยอดคือพระนิพพาน ในตี้ก๋านกระทำบุญหื้อตานเนาะ ฉะนั้นญาติโยมตังหลาย ทำบุญหื้อตานไปเต๊อะนะ โดยตานปารมี ศีลปารมี ภาวนาปารมี สามอย่างนี้ฝังในจิตในใจ๋ของเฮาจาวพุทธเน่อ พุทธะแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบานนะ แล้วเดี๋ยวนี้เปิ้นก็ตานกั๋นน่ะ แถม 3-4 วันได้ก้า เปิ้นก็จะเถิงวันศีลเดือนดับแล้วเลย ญาติปี้น้องเฮาเปิ้นก็จะปิ๊กภูมิลำเนาแล้ว กั๋นใผบ่ได้ตานนะ เปิ้นก็จะปิ๊กบ้านปิ๊กเมืองเปิ้นแล้ว ตี้เปิ้นป่อยมาเป๋นเวลา 1 เดือน ศีลหน้านี่ละเน่อ ตึกเตงคืนประตู๋หม้อนรกจ่ายโยมพิบาลเปิ้นจะปิดแล้ว ปี๋หน้าบ่ได้มาปะกั๋นแถมกำนะ ฉะนั้นเฮาก็หมั่นกิ๋นหมั่นตานไป หาเปิ้นตังหลาย หาป้อหาแม่ตี้เขาเจ้าตังหลายได้ล่วงลับดับขันธ์ไป ในธรรมเปิ้นว่าหมั่นกิ๋นหมั่นตาน หมั่นไหว้พระเจ้าภาวนา อี้น่ะเนาะ บุญกุศลอันนี้มันบ่หนีหายไปไหน เปิ้นว่าทำบุญน่ะ แต่ว่าเปิ้นต๋ายไปเมินแล้ว ตุ๊เปิ้นก็ไปเกิดแล้วก้า ก็ก๋านทำบุญนี่เหมือนกับก๋านเฮาขว้างลูกบอลใส่ก๋ำแปง มันตึงสยองตอบมาตางเฮาเนี่ย นี่ อย่างเฮาส่งจดหมายเฮา มันมีตี้เฮือน ฮู้ตี้อยู่เปิ้นน่ะ มันก็สยองมาตี้เฮาเนี่ย นะ เฮาทำบุญไป ถ้าว่ามีใผฮับ เฮาก็เป๋นของเฮาน่ะ ศรัทธาญาติโยมเนาะ อย่างครูบาอาจ๋ารย์เปิ้นเล่าหื้อฟังนะ เนี่ย มีในบุญกุศลหื้อตาน หื้อหมั่นทำบุญกุศลหื้อตาน ฮักษาศีล เจริญเมตตาภาวนาไปไจ้ๆ เน่อ หมั่นได้สดับฮับฟังพระธรรมเตสนา ก็จักเป๋นปัจจัยนำปาความสุขในภายภาคหน้าเน่อ แล้วก็ความสุขอย่างยิ่งยวดก็คือพระนิพพานในที่สุดเนาะ แล้วก็ในที่สุดแห่งพระธรรมเทศนาเนี่ย ขยายบรรยายธรรมวันนี้ก็ ขอบุญกุศลตี้ศรัทธาญาติโยมตังหลายต้านผู้ฟัง เฮาต้านตังหลายได้ทำมา จุ่งได้มาปกปักฮักษาหื้อมูลศรัทธาตังหลายได้อยู่เย็นเป๋นสุข มีอายุหมั้นขวัญยืน มีโจคมีชัย มีสุขภาพพลานามัยสมบูรณ์แข็งแรงในก๋าลต่อไป ตุ๊ลุงได้แสดงธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็จะขอสมมุติยุติลงปงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 อ้าว อันนี้มันเป๋นอายุยืนนานทรมานสังขาร ไตรลักษณ์คาถา เอ้ยดู อันนี้ธรรมตุ๊อุ๊ยนะ บ่ได้ตั้งนะโมสักกำนี่ เอาม่อนมานะ เอาบาลีมานะ ธรรมตุ๊อุ๊ย หลวงปู่บุญปัน ปุญญธัมโม แม่โป่งปู้นเน่อ วัดแม่โป่ง ดอยสะเก็ดนะ เอามาเล่าสู่จู้กั๋นฟังนะ อันเป๋นธรรมอู้เน่อ บ่ใจ้สาธโวนะ ศรัทธา เอาละ ตอนนี้ไปเฮาเอาปั๋นปอนกั๋นเน่อ ปั๋นปอนเฮาตึงหลวงตึงหลาย อันมีหลวงปู่ตุ๊อุ๊ยเนาะ หลวงปู่บุญปัน ปุญญธัมโม เป๋นเก๊าเป๋นประธาน เอาปอนก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบลงไปแหมอย่างนึ่ง ศรัทธาญาติโยมตังหลาย กะเดี๋ยวตุ๊ลุงก็จะเอาอันนี้มาว่าแถมกำนึ่งเกิน หลังจากตี้เตสน์น้ำเตสน์ธรรม บรรยายธรรมเรื่องเกิดแก่เจ็บต๋าย อนิจจัง ทุกขัง อนัตตา ตะเจ๊าตุ๊ลุงก็ไปงานฌาปนกิจมาน่ะ เป๋นเครือญาติเดียวกั๋นตึงตุ๊ลุงเนี่ยนะ แล้วก็อายุเต้าเดียวกับตุ๊ลุงตวย ของนายจุมพล พงษ์ ตั๋วเนี่ยเปิ้นอยู่บ้านเหล่าป่าก๊อยนะ ลุงแดง ลุงแดง เปิ้นก็ เจ๊าตุ๊ลุงก็ไปลากจูงศพไปสู่สุสานป่าจ๊า ก็ป่าจ๊าก็ไกลเหมือนกั๋น ก็เสี่ยงบุญไป ศรัทธาญาติโยม เป๋นเครือญาติเดียวกั๋น เป๋นลูกผู้ปี้ผู้น้องกั๋น ก็สงเคราะห์กั๋นไป ศรัทธาญาติโยมตังหลาย ในวันนี้ก็ไป คืนแล้วนี่ก็ปิ๊กมาปอ 3 ทุ่มปลายเหมือนกั๋นนะ ก็ไปโฮม เป๋นเจ้าภาพโฮมนะกะ เป๋นเจ้าภาพโฮมงานศพเนี่ย บ้านเหล่าป่าก๊อย คืนคนหลายกะ วันนี้เนี่ยมันฮ้อนเฮ้ย คนไปส่งศพก็ปอฮ้ายปอดี ก็แล้วกั๋นไปเนาะ ศรัทธาเนาะ คนเสี่ยงบุญต๋ายก็ต๋ายกั๋นไป คนยังเฮาก็ต่อสู้กั๋นไป เอ้า อันนี้มาว่าแถมกำนึ่งเกิน ศรัทธา 10 อย่างของคนไทย 10 อย่างมีหยังหื้อปะล้ำหื้อนะ เปิ้นว่ามี 10 อย่างดังต่อไปนี้เนี่ย คนไทย นึ่งนะ คนไทยเฮาเนี่ยว่าง่าย เคารพผู้สูงอายุ คนเฒ่าคนแก่นี่ แต่กะเนาะ เคารพคนเฒ่าคนแก่ ป้อแม่นี่เปิ้นก็ว่าง่ายโดยคนไทยเฮานี่นะ มี 10 อย่างกั๋นนะ ข้อนึ่งนี่ คนไทยว่าง่ายเคารพผู้สูงอายุ คนเฒ่าคนแก่ ป้อแม่นี่ อันนี้เป๋นคนไทยนะ ข้อตี้สอง คนไทยเฮานี่ลืมง่ายแท้หมอ นี่ ลืมง่ายจาใด ก็ใผทำดีก็บ่ลืมง่าย ลืมง่าย คือว่าลืมง่าย ใผทำดีก็ลืมง่าย ใผทำบ่ดีก็ลืมง่าย ลืมง่ายหมดอะเด้ ไปเยียะบ่ดีบ่ดังนี่ เขาจะเล่าก็ 3 วัน 7 วันนั่นน่ะ กันเมยกลางเขาหรือยัง ข้อตี้สามเนอะ เบื่อง่ายแท้หมอ โด คนไทยเฮาเบื่อง่ายนะ หันได้หยังก็เบื่อง่ายอะ นะ ถ้าใครหลิ้นหยังก็หลิ้นบ่าเดี๋ยวนี้ ก็เดี๋ยวก็กายอ่ะ เบื่อง่าย เปิ้นเรียกว่าคนไทยก็เบื่อง่าย เบื่อง่ายเพราะเวลาฮักกั๋น เอาอกเอาใจ๋ใส่กั๋นและกั๋น สุดท้ายก็เบื่อง่ายแท้หมอ นั่น เบื่อง่าย ข้อตี้สี่ โขดหรือว่าโกรธง่ายแท้หมอ นี่ โขดเกลียดหยังนี่ง่ายนะ ทำหื้อเสียทรัพย์สินนะ ทำหื้อเสียทรัพย์สิน ทำลายข้าวของ แต่กะเวลามันโขดมันเกลียดเนี่ยนะ โทสะขิ มันเป๋นไฟเนาะหลวงเนาะ หันหยังอยู่ใก้มือเนี่ยมันขวางหมดอะ มีน้ำตูนก็น้ำตูนปากกุดอะ มันถึงขวางหมดอะ มันโมโหร้าย แต่โขดง่าย ทำหื้อเสียข้าวเสียของเสียทรัพย์สิน บางคนเนี่ย เมาเหล้ามาไอ้อื้อมาเนาะ ปะโต้ ผิดลูกผิดเมีย เตะหอเตะเฮือนอะ ตึงคืนอะ ต้องผูกเจ้ามา มันสว่างแล้วกาก็แปงคนเดียว ไอ้นี่มันใจ้ฮาแล้วนี่นะ แปงคนเดียวว่ะเนี่ย พอมาแปงหอแปงเฮือนรวมๆ เลย ก็เต็มคืนแล้วนี่กะ ข้อตี้ห้าเนอะหลวงเนอะ ยิ้มง่ายแท้หมอ คนไทยเฮานะ ยิ้มเด้อหลวงเอ้ย ยิ้มแย้มแจ่มใส ไอ้ยะ เปิ้นว่านะ กันมันส่ออาการว่าคนใดยิ้มเนี่ยนะ โอ้ อารมณ์ดีเนี่ย เปิ้นจะหน้าแก่ใส่เฮาเนี่ย การผ่อหน้ากึกมึกอย่างโง่โศก อันนั้นไปเข้าใก้ อันนี้มันยิ้มง่ายนี่ นี่นะ ยิ้มแย้มแจ่มใส ยิ้มง่าย ถ้าจะใจดีเนาะ ยิ้มง่ายปอใจ๋ บ่ปอใจ๋ก็ยิ้มนะ ยิ้มไว้ก่อนนะ สยามเมืองยิ้ม ปอใจ๋ บ่ปอใจ๋ก็ยิ้มไว้ก่อนนี่นะ ข้อตี้หก สรุปง่ายเนอะ สรุปง่าย คนไทยนี่สรุปง่าย โดนสรุป ดีบ่ดีก็โดนสรุปไปเลย ดีเนี่ย ข้อตี้เจ็ดเนอะ โกงง่าย อันนี้นะแกเนี่ย โกงง่ายเด้อหมอ คดโกงง่าย เมื่อมีโอกาสมีจองตางก็เอาแล้วนะ เพราะว่าของปี้ของน้องอะ โกงหมด จิตใจ๋นี่ย่ำแย่เหมือนกั๋นเน่อ ขนาดของปี้ของน้องต้องเดียวกั๋นน่ะ มันจั่งมีนะ ศรัทธาเนาะ ซ้ำเติมเนี่ย ป้อแม่เนี่ยเปิ้นปันมรดกตกทอดเด้อเนาะ เป๋นมรดกเลิศก็มีนะ เอาความกั๋นนะ บ่โต ขึ้นโรงขึ้นศาลก็มีเน่อ สายปี้สายน้องเฮานี่นะ จะไปอย่าอั้นนะโลงเน่อ โกงง่าย ต่อไปข้อตี้ 8 จนง่าย นี่ ก็มันเก็บออมนี่มันก็จนง่าย ก็ได้ตื้อก็คือ ได้มา 10 จ่าย 20 เนี่ย มันก็จนนะกะ เปิ้นว่าจนง่าย จน บ่ใจ้ว่าจนกว้างนี่นะ จนคือตุ๊กข์อะ จนง่ายก็คนไทย จ่ายง่ายเกินตัว เพราะว่าจ่ายเกินความเป็นจริง นี่ จ่ายเกินความเป็นจริงเนี่ย ศรัทธา อันใดตี้มันบ่สำคัญก็ไปซื้อนะโลงเน่อ อันกำว่าแปะนี่นะ เรื่องแปะนี่นะ โอ้โห ก็เดี๋ยวก็ถึงเดือน เดี๋ยวก็ถึงเดือนน่ะ โลงเอ้ย จนง่าย อ้าว ต่อไปข้อตี้ 9 เหลือแถมสองข้อ มี 10 ข้อโลง จ่ายง่ายแถมแล้วนะ ไปกาดไปหลีจ่ายบ่า ซื้อลาบมากี่โลแล้วนะ จ่ายกะ คนไทยจ่ายง่าย เป๋นคนไทยนี่จ่ายง่ายจ่ายดี แล้วก็เปิ้นว่าขี้ใจ๊อ่อนใจ๋บุญตวย แต่กั๋นเนาะ คนไทยนี่ขี้ใจ๋อ่อนใจ๋บุญนะ เปิ้นว่าหยังหน่อยก็ได้ใจ๋อ่อนละ ข้อสุดท้ายคือข้อตี้ 10 เน่อ โกงง่ายแถมละ นั่นแม่นโกงหยังนะ โกงง่าย โกงง่ายก็คือคนไทยโกคนตี้ขี้โกนะ เป๋นคนตี้ขี้โก มี เปิ้นเรียกว่านะ มีนิสัยโกงง่าย แหม มีนิสัยตี้โกงง่าย จบลงไปศรัทธา อันนี้เรียกว่า 10 ง่ายของคนไทย แน่ 10 ง่ายของคนไทย เอามาเล่าสู่จู้กั๋นฟังเน่อโลงเน่อ อ้าว เอามาเล่าสู่จู้กั๋นฟังก็ยังมีแถมอยู่ ก็เดี๋ยวตุ๊ลุงก็จะเอาอันนี้มาว่าแถมกำเน่อ เป๋นอัน หนึ่งในข้อคุณสมบัติของอุบาสกอุบาสิกาคือบ่ละเลยในการตี้จะฟังธรรมแน่ ข้อตี้ 1 นะ บ่ขาดเยี่ยมเยือนพบปะกับพระภิกษุ คือหมายความว่าไปแอ่วตังวัดตังวาก็บ่ขาดการเยี่ยมเยือน ไปหยือไปใจ๊ไปทำบุญ ไปตานกับข้าวกับเนี่ย พบปะพระภิกษุสามเณร เปิ้นอยู่อย่างใด เปิ้นกิ๋นอย่างใด อี้น่ะเนาะ เนี่ย อันนี้เป๋นข้อหนึ่งเน่อ ข้อตี้สองเหรอ บ่ละเลยในการฟังธรรม เนี่ย ฟังธรรมบ่าเดี่ยวนี้มันง่ายโลเนาะ ตุ๊ลุงมาสาธบายเนี่ย เอาในธรรมมาดูนะ เอาในธรรมมาก็ฟังไป ตุ๊เจ้าตุ๊นนั้นเตสน์มนต์ ตุ๊เจ้าตุ๊นนี้เตสน์บรรยายดี เฮาก็ฟังกั๋นไปเต๊อะปี้น้อง ฟังแก้ง่อมแก้เหงากั๋นไป เฮาฟังเพลงอยู่ก็ม่วนไปแถมอย่างนึ่ง อันนี้เฮาก็ฟังธรรม บันเทิงในธรรมเนาะ แล้วข้อตี้สองนี่ บ่ละเลยในการฟังธรรม ขี้เหล้าแซวเด้อ เด้อ ฟังธรรมนะ ฟังกำธรรม กิ๋นพิรามกำข้าวแล้วก็โด ถ้าฟังธรรมขี้เหล้านี่ หัวลาบทุกวัน มันว่าเป้ตับเป้ไตก็ได้เนี่ยนะ อ่ะ ข้อตี้สามโลนะ สุมาเนี่ย ข้อตี้สาม ศึกษาในอริยะอธิศีล นี่ ได้มาศึกษาอธิศีล ก็คือศีล สมาธิ ปัญญา ก้า นี่ก็มาศึกษา ตี้ตุ๊ลุงจัดนี่ก็ห้องสมุดเหมือนกั๋นโลนะ ไปค้นคว้าผ่อลอ เปิ้นเป๋นแล็บเป๋นน่ะ หนังสืออะ มาค้นคว้าผ่อเต๊อะ ข้อตี้สี่ มากโดยการความเลื่อมใสในพระรัตนตรัย นี่ มากโดยการเลื่อมใสนะ ศรัทธาญาติโยม อย่างเปิ้นมาวัดมาวาเนี่ย เปิ้นมาวัดเนี่ยก็ไปถึงวัดก็เปิ้นก็ไปไหว้พระเนาะ กราบพระเจ้า ไหว้นบครบยำนะ กราบพระนบธรรมกั๋น เรียบร้อยแล้ว บางพ่องก็จิตอาสาก็กำยูมานี่ กวาดอันนี้ ข้อตี้ 5 ลุงเนาะ ข้อตี้ 5 ฟังธรรมไม่เพ่งโทษ ฟังธรรมนี่ไปเพ่งโทษเน่อ ศรัทธาเน่อ สมเด็จตุ๊ อันนั้นตกไปกั๋นเนี่ย เปิ้นจะว่าอย่างอั้นดู เนี่ย ตุ๊แต๊ดธรรมละไปก้า เยียะว่าก้อมละไป กิ๋นบอมละไปก้า เอา เก้าใบป๋ายใบก็ได้นี่ มันเพ่งโทษเปิ้นลูก เตศน์มันจบก้า เปิ้นใส่เถิง 200 กั๋น มันว่าปุ้นน่ะ ก็บ่จ่ายเวลามันหน่อยอะ นานเอ้ย ข้อตี้ 6 เน่อ ไม่แสวงหาบุญนอกเขต นี่ ต่อไปข้อตี้ 7 สุดท้าย อุปัฏฐากวัดวาอารามและพระภิกษุสามเณร นี่ อันนี้นะ คติธรรมเน่อ นี่นะ ขอหื้อศรัทธาญาติโยมก็นำไปพินิจพิจารณา คติธรรมมาในธรรมต่างๆ เน่อ ศรัทธา อันนี้ก็มาในธรรม มาเล่าสู่จู้กั๋นฟังเนาะ ต่อไปนี่เดี๋ยวตุ๊ลุงจะหยอบยั้งเนาะ ก็เดี๋ยวช่วงตี้สองนี่ก็จะมาเล่าคติธรรมเหมือนกั๋นเน่อ คติธรรมเหมือนกั๋น มาเล่าสู่จู้กั๋นฟัง หื้อศรัทธาญาติโยม แต่ว่าคนเฮาตอนบ่ายนี่มันฟังกั๋นบ่หลายเต๋อ ถ้าค่ำไปแต๊ๆ ก็คนจะหลายนะ เปิ้นไปก๋านไปงานกั๋นปิ๊กมาเนาะ แต่ก็ไปใจ๋อ่อน เฮามีหน้าตี้ว่าก็ว่าไปติ๊กๆ มีหน้าตี้เทศน์ก็เทศน์ไปติ๊กๆ เนาะ ครูบาอาจ๋ารย์เฮาตี้มาออกรายก๋าน อย่างน้อยนี่ 10 คน เปิ้นฟังหื้อคนก็ยังดีเนาะ เนาะ พระพุทธเจ้าเปิ้นแสดงธรรมกัณฑ์แรกอะ ธรรมจักกัปปวัตตนสูตรเนาะ เปิ้นศึกษามาเถิง 6 วัสสา 6 ปี๋กั๋นนะ ค้นหาสัจธรรมได้แล้ว เซาะหาตี้จะเตศน์ธรรม โอ้ ไปโปรดปัญจวัคคีย์ มีอยู่ห้าคน เตศน์ไปสักกึ่งสักก๋างเนี่ย ปะโธ่ โกณฑัญญะเห็นธรรมแล้วหนอ เนี่ย ได้ดวงต๋าเห็นธรรมโด ฮู้ไว้คนเดียวอะนะ คนตึงห้าคน สี่คนเนี่ยบ่ฮู้เต๋อ เนี่ย ฉะนั้นก็ว่าไปเนาะ ฟังน้ำฟังธรรมไป ศรัทธาญาติโยมตังหลาย เป๋นก๋านแก้ขัดแก้ไขเนาะ เต๋อก็เอา เฮาก็ยอมจิตยอมใจ๋เปิ้น โอ้ย เปิ้นเป๋นตุ๊กข์กั๋นเรื่องน้ำท่วมเนาะ เฮาก็เป๋นตุ๊กข์อกตุ๊กข์ใจ๋ก็อินดูเปิ้นน่ะ ศรัทธาญาติโยมตังหลาย ไปหันน้ำแบบเจ้าก๋ายไปน้ำแม่ปิง ปะโธ่ไหลตะลนตะลนอะ ลงน้ำแดงปื้อเหลืองอะ ตั้งขนาดหลาย ลุ่มฝายไว้นะ ลุ่มฝายไว้นะ น้ำนี่จัดหนักอะ เต็มฝั่งเลยนะ ลงเน่อ ฝายจ๋นลุ่นเลยอะ มันต้องมาสปริงเวย์อะ มันลุ่นเลยนะ ตี้ฝาย หน้าฝายน่ะ รถแมคโครมีหั้นสองสามคันเกิน บ่ได้ว่าอยู่เหอะ ก็เวลาว่าอันมันมาบัดก้ำสังกายนะ เปิ้นก็เอารถแมคโครตักๆ มันมีต้นไม้ต้นซุงมาโดนสำเตื้อ เปิ้นก็อันมันจะกีดขวางอะนะ เปิ้นก็เอารถแมคโครเกาะออกเกาะออกเองอะ โอ้โห ไปหันในคลิปในหยังเนี่ย ในโทรศัพท์เองนะ เป๋นตี้กูนะ น้ำแต๊น้ำว่า ลุงเอ้ย น้ำท่วมปี๋นี้หนักเหลือปี๋ 52 ก็ว่านะ โอ้ โก๋บ่เกยฮู้เกยปะ โฮงพยาบาลล้านนาเนี่ย น้ำนี่ตังปื้นนั้นเนี่ยจัดหลายว่า เปิ้นว่า หมู่ตังป่าแดดก้า จังก้านะ ฟังอาจ๋ารย์มหาสมศักดิ์เปิ้นรายงานก้า อี้นะ ฟังเปิ้นนะ ว่าผ่อในคลิปในไลน์นะ ตังทุกถ้วนหน้าเนาะ ตี้ว่ามันกระจายไป ก็เปิ้นถ่ายโดรนตังบนและส่องลงมานะ น้ำเริ่มมาปะ หันก้าเก๊าไม้กับหลังคาเฮือนเนี่ย หมู่ตรอกซอกซอยมาเนี่ย เป๋นน้ำไปหมดอะ ลุงเอ้ย เป๋นตี้ตุ๊กข์เป๋นตี้หน่าย เปิ้นอู้กั๋นตี้ป่าเห้วเจ้านะ ตุ๊ลุงไปเสียศพนะ ป้อหลวงเขาอู้กั๋นนะ มันมีก้าเต้ากั๋น ว่าคนตุ๊กข์คนรวยเนี่ย มันอินดูเขาอะ วันนั้นรถก้าเป๋นล้านอะ ไอ้เนี่ย เยียะ เลยตั้งเลขศูนย์ได้ใหม่นะ ศรัทธาเอ้ย กั๋นไผบ่ปะบ่ฮู้ น้ำท่วมน้ำนองเนี่ย ขอเป๋นก๋ำลังอกก๋ำลังใจ๋เน่อ ตี้เปิ้นถูกน้ำนองนะ คนเฮาบ่ทิ้งกั๋นก็ไปจ้วยแต๊เน่อ เอาข้าวเอาน้ำ เครื่องอุปโภคบริโภคไปจ้วยน้ำท่วมกั๋นเนี่ยนะ ศรัทธาญาติโยม ยังต้องจ้วยทั้งเป๋นหลายเดือนเน่อ เจ้ากว่าจะฟื้นฟูมาเนี่ยนะ ศรัทธา น้ำแห้งไปแล้วอี้เนาะ แล้วก็ต้องมาฮบกับขี้เปอะขี้ตมอย่างเงี้ย ดู ศรัทธา มันเป๋นอย่างอี้ดอก ฉะนั้นก็ขอหื้อฝนหยอบยั้ง พ่องก็ว่าจะมาแถมลูกนะ โอ้ ปอแล้ว ไปตกทะเลมันปะ อินดูเปิ้นน่ะเนาะ ฉะนั้นก็ศรัทธาญาติโยมเนาะ แป๋งจิตแป๋งใจ๋เน่อ หันอกหันใจ๋ปี้น้องเฮาเนาะ เปิ้นอยู่เจียงแสนเจียงฮาย หลายตี้หลายตางทุกข์ถ้วนหน้า ตี้เปิ้นประสบภัยพิบัติอย่างอี้เนี่ย ก็ขอเป๋นก๋ำลังใจ๋เน่อ คนไทยไม่ทิ้งกัน เอาก่อนเนาะ ตุ๊ลุงยอบยั้งกั๋น เดี๋ยวพักเบรกกั๋นเน่อเนาะ ก็เดี๋ยวเฮาจะมาอู้กั๋นต่อเนาะ ศรัทธาญาติโยมตังหลาย อู้ไปก็ม่วนไป อ่ะ เจริญปอนกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักเบรกพักกึ่ง ลุกเตียวไปเตียวมา ยืดเส้นยืดสายหื้อหน่อยนึ่ง เพราะว่านั่งเมินเนาะ สุมาแต่แข้งขามันก็สึงพ่องเอ๊ะกะ เฮาลุกเปลี่ยนอิริยาบถได้กำนึ่งนะ แล้วก็มากิ๋นน้ำ จุบน้ำ จุบคอ ลงคอ ก็มาอู้กั๋นต่อในจั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสาระธรรมยามแลงยามบ่าย ซึ่งวันจันทร์นี่ก็เป๋นภาระหน้าตี้ของตุ๊ลุงยองนะ วันพูกนี่ก็ฟังพระอาจารย์เณรหลักเน่อ ปัญโญนันท์แห่งวัดแสนเหมิง เปิ้นก็จะมาเข้าธรรมะของชุมชนนะ ก็มาเล่าสู่จู๊กั๋นฟังหลายอย่างก็ฟัง หลากหลายเนาะศรัทธา ฉะนั้นก็มาฟังกั๋นไป เป๋นวัน เป๋นวัน มันนั้น รายก๋านเวลาหมออี้นะ จัดตึกวันศุกร์เนาะ จันทร์เถิงศุกร์นี่นะเนาะศรัทธา แอมเดี๋ยวนี้ก็เสียว่ามืดมาตี้ได้ ฟ้าฮ้องไก๋ตังแป่ดอยอินทนนท์ปู้นน่ะ กั๋นมาใก้กั๋นมาบังนี่ก็จะได้เป๋นต้องปิดอะนะลุงเน่อ อยู่ไก๋อยู่เปียงนั้นแหละ มันปวดก้ำคืน ปวดก้ำไอ้ตกอะเนาะ ก็ขอหื้อระมัดระวัง ฟังเปิ้นว่าซำพองนี่เฮาโถมรอบ สองรอบ สามรอบเอ้ยน่ะ ก็ขอหื้อเฮาใจ๊ความระมัดระวัง เกี่ยวกับฝนตกฟ้าฮ้อง จะมีพายุก้ำหยังก้านี่ เก็บของไว้ตี้สูง ศรัทธาญาติโยมเนาะ ตอนนี้ไปก็จะเอานี่มาว่าแถมกำ เอากำบ่าเก่าไว้กำกั๋นบ่เนาะ กำบ่าเก่า อันนี้คติธรรมกั๋นเนี่ย คติธรรม คติธรรมตี้เล่าไว้แต่เมื่อปี๋ 64 เนาะ คติธรรมนำจีวิตนะ เป๋นจาใด ก็เดี๋ยวก็จะมาเล่าคำคมแห่งล้านนา ของพระครูอำนวย กลำพัด ในช่วงตี้สองเนาะ เอา ฟังคติธรรมก่อนศรัทธา ฆ่าเวลาไปก็เดี๋ยวจะเตสน์ธรรมอยู่นะ เตสน์ธรรมเมือง ถ้ามีเวลาปอก็เตสน์ธรรมไปแถม เล่านิทานไปตวยอากะ จ้วยกั๋นจัดเน่อ เอานี่เรื่องนี้ก็เอา เขาเรียกเหมือนว่าละกำนะ เฮาเป๋นคนรุ่นแรกรุ่นสุดท้ายตี้เจื้อฟังป้อแม่ นี่ ตี้เจื้อฟังป้อแม่ แล้วก็เป๋นคนรุ่นแรกตี้ได้ฮับฟังลูกหลาน พวกเฮาก็คือคนโบราณ บ่าเดี่ยวนี้เฮามาฟังบ่ลอ ลูกหลานก็บ่อยู่ถ้อยฟังกำนี่ หลังก่อนนี่เปิ้นลึกเปิ้นหนาเต้าใดอย่างใดก็ต๋าม กั๋วป้อกั๋วแม่ลูกเนาะ หลานเปิ้นถามปู่เปิ้นเนาะ ถามลุงถามปู่เปิ้นว่า หลานเปิ้นว่า ในสมัยอันป้อหลวงอะ ในสมัยอี่ปู่เนี่ย นะ คนเขาเปิ้นใจ๊จีวิตกั๋นอย่างใดพ่องนะ เปิ้นใจ๊จีวิตกั๋นอย่างใด โดยตี้ว่าเมื่อก่อนนี้บ่มีเทคโนโลยีหยังเนาะ เอ๊ะ มันกิโลเต้าใด บ่มีเทคโนโลยีนะ บ่มีเครื่องบินพาณิชย์เนี่ย เมื่อก่อนมีเครื่องบินนักหรอนะ เมื่อก่อนนี้เปิ้นจะมีเครื่อง บ่มีเครื่องบินพาณิชย์ บ่มีอินเทอร์เน็ตนี่ เมื่อก่อนนี้ปุโต เดี๋ยวนี้ปุโต กั๋นไปตี้ไหนก็เปิดสัญญาณอินเทอร์เน็ตมี ว่าอะหยังก็ ไฮไฟอะ ไวไฟกะ มี ไปถามตะปู้นเนาะ ไฟฟ้าเข้า มีอินเทอร์เน็ตก่อนนะ มีคอมพิวเตอร์เนาะ คอมพิวเตอร์เนาะ มีโฮงหนังโฮงละคร บ่มีโทรทัศน์ โทรทัศน์ก่อนนี่ขาวดำมาก่อนลูก โทรทัศน์ไว้ทุกข์ว่าเขาว่านะ อันก่อนนี่ลุงเปียน้อยนะ ไปผ่อเปิ้น โอ้ แสนแสบ เมืองสุรินทร์ ตี๋มวยเด้อ ปู๊ดโอ้ คนนี่ แล้วโทรทัศน์มันจะมีหลายเนาะ เอาไปผ่อของบ้านเปิ้น ปุโตเฮือนเปิ้นใหญ่อะ แล้วเป๋นละอ่อนดี ละอ่อนเขาจะตุ๊ลุงนะ อ๋อ หยังมาขีดเฮือนเปิ้นน่ะ ขีดหยังไปเลยอะเนาะ ละอ่อนก่อนมันฮ้ายอะ แต่หันมันไปบ่ได้ผ่อเปิ้นปิ้นตูหมดอะ มันลึกอะ แสนศักดิ์ เมืองสุรินทร์ก่อนนะ เปียน้อยเด้อผ่อเปิ้นนะ ก่อนนี่มีโฮงหนัง มีโทรทัศน์ แล้วก็บ่มีเครื่องปรับอากาศนะ ปิ้นแอร์ ปิ้นหยัง เปิ้นปิ้นแอร์ธรรมชาติตุ๊ เมื่อก่อนนี่มันมีสี่ภาคนะ หนาวก็ 4 เดือน ฮ้อนก็ 4 เดือน ฝนก็ 4 เดือนเนี่ย เดี๋ยวฝนตกไปเดือน 3 เดือน 4 ปู้นนี่เนาะ แล้วเดี๋ยวนี้ก็ เมื่อก่อนก็มีรถหรูนะ รถหรูก็คือรถจี๊ป รถกูป รถเก๋งนี่กะนะ แล้วก็ไม่มีโทรศัพท์มือถือ นี่ เมื่อก่อนนะ แต่โทรหากันตึงบ่ได้อ๋อ อี่ปู่ก็ตอบหลานว่า โอ้ เมื่อก่อนนั้นนะ เฮา อี่ปู่เขาน้ำใจ บ่ใจ้ใจ้ชีวิตอย่างคนรุ่นหลานเขานี่เนอะ นะ บ่ใจ้ใจ้อย่างลูกหลานเขาตึงมื้อตึงวันเนี่ย ก็คือ ถ้าว่าค่ำมาซำเตอก็เป๋นขะโยมก็ไปต้องสวดต้องโย ไหว้พระสวดมนต์ ก่อนหลับก่อนนอนก็ไหว้พระสวดมนต์เนี่ยกะ แล้วก็เป๋นคนตี้มีน้ำใจ๋หื้อกั๋นและกั๋น คือบ่แล้งน้ำใจ๋อะ แบ่งปันสรรส่วนหื้อกั๋น แล้วก็เวลาว่ากิ๋นของดีเนาะ หกงัวหกควายก็ควายเกิดก็แบ่งกั๋นนี่ เปิ้นว่าแบ่งหื้อเปิ้นพ่อง เนี่ย ก่อนนี่ลุงเลี้ยงควายเนาะ หกควายเกิดนี่ได้กิ๋นกั๋นน้ำมันน่ะ โอ้ย แม่เอามาแจก เปิ้นว่า โอ้ ควายมันจะแพ้นะเนี่ย เจ้ามาได้กิ๋นเอาเลี้ยงตึงปี๋ เหลือกั๋นน้ำมันเนี่ย โอ้ มันสามันใหญ่เนอะ ควายเมื่อก่อนนะ เปิ้นก็ว่าเปิ้นมีน้ำจิตน้ำใจ๋กั๋น ก่อนน่ะ แบ่งสรรปันส่วน มีหยังก็แบ่งกั๋นกิ๋น พริกมีบ้านเหนือ เกลือมีอยู่บ้านใต้ จีนมีอยู่ตางวันออก คนในอยู่ตางวันตก ว่าหลิ้นเลยเนอะ แล้วเปิ้นมีก๋านหื้อเกียรติซึ่งกั๋นและกั๋นเนอะ หื้อเกียรติซึ่งกั๋นและกั๋นนะ แล้วก็เปิ้นมีมารยาทนี่ คนตี้เปิ้นมีมารยาทดี เป๋นสมบัติของคนผู้ดีตวยนะ เปิ้นก็ฮู้จักละอาย บ่ฮู้จักละอายวะ อันนี้สมัยเมื่อก่อนนี่กั๋นเนาะ สมัยเดี๋ยวนี้กั๋นเนี่ย เพราะว่าสมัยเดี๋ยวเนี่ย ตุ๊ลุงตอบผิดไปหน่อย สมัยเดี๋ยวนี้เปิ้นว่า โอ้ บ่ใค่มีก๋านสวดมนต์ บ่ใค่มีก๋านปินน้ำใจ๋ แบ่งน้ำใจ๋กั๋น บ่มีก๋านหื้อเกียรติซึ่งกั๋นและกั๋น บ่มีมารยาทนี่นะ บ่ฮู้จักละอาย บ่อ่อนน้อมถ่อมตนนะ คนรุ่นอี่ปู่นี่นะ ระหว่างเกิดปี๋ 2490 จ๋นเถิง 2510 นี่ อันนั้นเปิ้นช่างโจคดี มีน้ำจิตน้ำใจ๋ เพราะก๋านใจ๊จีวิตของพวกเฮานี่ คือของจริงตี้พิสูจน์ได้ นี่นะ ฟังเน่อนะ สมัยเมื่อก่อนนะ ขี่จักรถีบนะ จักรยานเนาะ ขี่รถถีบ ขี่รถถีบนี่เมื่อก่อนนี่ ในศรัทธาญาติโยม ตุ๊ลุงสมัยเมื่อก่อนนะ รถถีบกา 300 ศรัทธา มีปัญญาซื้อ รถถีบปู้เมื่อก่อนนี่เปิ้นน้อยเนาะ สักกะใดก็เอาเหมือนเอาอันขี้ข่างออกมาตางนอกแล้วก็ข่างกดไว้นี่ มันมีฮาวอะ เอาแข้ง สมมุติเอาแข้งลอดไปมันตีก่อน แล้วก็ถีบไปนี่ ตัวแอวกดไป มันมีฮาวโด รถปู้อะ รถปู้ รถถีบปู้อะ ขี่รถจักรยานต้องสวมหมวกกันน็อกก่อนนะ สมัยเมื่อก่อนนี่รถเครื่องฮอนด้าเก่าๆ นะ รถก่อนปี๋ใหม่นี่เปิ้นจะไปเอากั๋นไหนโด เกิดอยู่น้ำตาหนตาง หดน้ำ รถตี้ผ่านไปผ่านมาขี้ขุ่นมุ่งๆ น่ะ ก๋านคนเฒ่ามาแล้วบ่ ปะโถ มาขี่รถมาด้วยกั๋นสองคนน่ะ เป๋นบ่างะบ่างเงิง คนเฒ่า เอาว่าต๋า ว่าต๋า ต๋าใสๆ เนี่ย บ่เสียวต๋าดอก ใส่เข้าโฮเต็ล บึบๆๆ ดับ มันเป๋นลูกไผหลานไผนะ แต่ทีแต่ละนี่ เมื่อก่อนนี่ปิ้นนิมนต์เลย มันคำคนเฒ่านี่ ก็เดี๋ยวก็ไขเอาโฮเต็ลมานี่ปัด เอาใส่กระดาษใส่เขาปัด ปัด ขี่ไปจักหน่อยก็เดี๋ยวตะหนาวบ่ ได้ไปบ้านนะเว้ย โหดติ๊กๆ อ่ะ ปะโถ โหดเอาโฮเต็ลบนนั้นก่อนนะ เฮีย มันโมนน้ำก่อนนะ โธ่ แลงมาเปิ้นป่นกับปิ้นบ้าน ปิ้นบ้านน่ะป่นน้ำนะ ป่น บ้านใต้บ้านเหนือเอ๊ะกะ บ้านใต้บ้านดอยกันเนาะ อันนี้ก็ขี่รถถีบต้องใส่หมวกกันน็อกนะลงเนอะ หลังจากเลิกโฮงเฮนแล้วก็ไปหลิ้นกั๋นจุนค่ำจุนมืดเนี่ย เปิ้นจะมีโทรทัศน์เหมือนเดียว มันจะมีโทรทัศน์หยังอ่ะ มีหยังสักอย่างอ่ะนะ ไปหลิ้นตี้สนามปู้นจุนค่ำจุนมืด แล้วก็เฮาหลิ้นกับเปิ้นโตปิ่นๆ บ่ใจ้หลิ้นตางอินเทอร์เน็ต หันหน้าหันต๋ากั๋น เนี่ย อีโดมก่อนนี่หลิ้นกั๋นโตปิ่นๆ ก่อนนี่มันเป๋นธรรมชาติเนาะ และเวลาเฮาใค่อยากกิ๋นน้ำกระหายน้ำ เปิดก๊อกน้ำดื่มได้ อุกขลุกตีนควาย น้ำใสอย่างแก้วก็กิ๋นได้ เปิ้นบ่ใจ้มีน้ำบรรจุขวดอย่างสมัยบ่าเดี่ยวเนาะ บ่าเดี่ยวนี้เปิ้น โอ้ น้ำก็ได้ขายอะ เมื่อก่อนเปิ้นมีน้ำใจ๋กั๋นโดเนาะ หน้าเฮือนนี่เปิ้นมีน้ำหม้อโด เวลาเปิ้นเตียวไหนมาฮ้อนก้า เปิ้นพักเปิ้นยั้ง เปิ้นก็จะกิ๋นน้ำอันนี้นะ น้ำบวย ตักกิ๋นน้ำ เปิ้นมีน้ำใจ๋กั๋น เฮาบ่เกยป่วยนี่ แม้แต่จะดื่มน้ำแก้วเดียวกั๋นสามสี่คน ลอบ่าเดี่ยวนี้ลอ ปะโธ่ บ่ได้กั๋นแล้วเน่อ แก้วเดียวน่ะ กิ๋นกั๋นไปเถิงสามสี่คนน่ะ กั๋นมันติดโรคติดภัยก็จะติดตวยกั๋นหมดอะ แล้วก็เฮากิ๋นข้าวเป๋นจานเป๋นจานเนาะ นะ ทุกวันทุกวัน มีปัญหาเรื่องอ้วน เรื่องตุ้ยเรื่องอ้วนนี่เมียนะ ไม่มีปัญหาเรื่องโรคอ้วนนี่ แล้วก็สมัยเมื่อก่อนนี่เฮาเดินด้วยเท้าเปล่านะ เดินบ่มีปัญหา เดินด้วยเท้าเปล่า แล้วก็เฮาบ่เกยกิ๋นอาหารเสริมเนาะ วิตามินหยังต่างๆ หื้อสุขภาพแข็งแรง มันตึงแข็งแรงอยู่หั้นแล้ว สมัยเมื่อก่อนนี่นะ มีอาหารเสริมหยังสักอย่าง แล้วเฮาประดิษฐ์ของหลิ้นขึ้นมาเอง นี่ เมื่อก่อนนี่หลวงฮู้จัก สมัยตุ๊ลุงเขาเป๋นอะน้อย เป๋นละอ่อนนะ มียางรถน่ะ ยางรถถีบก็ดี ยางรถเข็นก็ดี ก็เอากิ่งแบบนี้ แล้วเอาไม้อันกับอันเอาปัดปัดไป มันแล่นไปเลย สมัยเมื่อก่อนนะ เมื่อมันนั้นมีของหลิ้นนักนะ แล้วก็ป้อแม่เฮา ถึงแม้นว่าบ่ร่ำรวย ต้านก็จึงหื้อเฮาได้แต่ความฮักเนี่ย บ่ใจ้วัตถุ เฮาบ่เกยมีมือถือ เครื่องหลิ้น DVD วิดีโอเกม คอมพิวเตอร์ อินเทอร์เน็ต เฮาบ่มี เฮามีกับเปิ้นตั๋วเป๋นๆ เนี่ย แหมหน่อย หลวงเริ่มจบดีเลย เฮาไปเยี่ยมเปิ้นตี้บ้าน โดยบ่ต้องนัดหมายก็ตึงปะกั๋นนะ มีหยังก็เอามากิ๋นกั๋นต๋ามอ้อล้อเล้งกั๋น ฮู้จักอ้อล้อหลวง ไปขึ้นขามมากับอ้อล้อ แล้วเมื่อก่อนเนี่ยแปลกเหมือนกั๋นนะหลวงเนาะ คันคนเฒ่าเปิ้นดูดบุหรี่เนี่ย ขี้ขอบุหรี่เนี่ย ไปฟังมันตกเต๊อะ ไปฟังมันตกเต๊อะ กะเดี่ยวกะเดี่ยว เอามะขามมาลองแหละ เอากับมะขามอ่ะ โอ้ หาสังเยมได้ เอาอันขี้ขอบุหรี่นะ ตี้มันยังบ่ตกเลยนะ เอามากับอันมะขามอ่ะ มะขามส้มนะ เอ๊ะ มันก็แปลกเหมือนกั๋นนะ ใผเป๋นคนต้นคิดมาเนาะ ญาติปี้น้องเฮานะ ญาติปี้น้องอยู่ใก้ชิดกั๋น เปิ้นจึงมีเวลาหื้อกั๋น ก่อนนี้เปิ้นไปแอ่วไปแหวงหากั๋นตี้หอตี้เฮือนเนาะ เดี๋ยวบ่ต้องไป เอาเสียงไป เอาเยียะก่ะหลวง โทรศัพท์หากั๋นเนี่ย มันหันกั๋นโตปิ๋นๆ น่ะนะ อยู่ไก๋แสนไก๋ก็บ่ได้มาหากั๋น ก็โทรศัพท์หากั๋นเนี่ยนะ อู้จ๋าปราศรัยกั๋นไป ก่อนเฮาจะไปแอ่วบ้านเหนือบ้านใต้ก็ไปปะกั๋นโตปิ๋นๆ เนี่ยเนาะ แล้วก็ภาพถ่ายเฮาอาจจะขาวดำ แต่ความทรงจำของมันช่างหลากสีสัน เนี่ย ภาพถ่ายนะ ก่อนนี้ภาพขาวดำเนาะ คนเฮานะ แปลว่าคนรุ่นเฮานี่มีเอกลักษณ์ และเข้าใจ๋กั๋น เพราะเฮาเป๋นคนรุ่นสุดท้ายตี้เจื้อฟังป้อแม่ เนี่ย เจื้อฟังป้อแม่ แล้วก็เป๋นคนรุ่นแรกตี้เจื้อฟังลูกหลาน ตี้ฮับฟังลูกหลาน เนี่ย อี้นะ ศรัทธา เนี่ย ก่อนนี้เปิ้นเป๋นคนตี้ว่าฮ้ายเปียงใดก็ต๋าม มันกั๋วป้อกั๋วแม่นะเนาะ ฮ้ายไปเต๊อะ ระวังตอนกิ๋นข้าวนั่นน่ะ เจ๊เฒ่า อันอี่ป้อจะเอาตอนนั้นน่ะ ทำผิดหยังมา มาได้ฮู้กั๋นตอนนั้น อันนี้ก็เป๋นเอามาเล่าสู่จู๋กั๋นฟัง พวกเฮาคือคนรุ่นสุดท้าย จงสนุกกับเรื่องราวของเฮา เฮียนฮู้จากเฮา แล้วก็เก็บเอาไว้เป๋นสมบัติอันทรงจำ อันทรงคุณค่าตลอดไป นี่ จบ อันนี้นะ ขอบคุณคุณแม่ทองคำ พรหมมินทร์ ด้วยเน่อ ฝากมา ขอขอบคุณ แล้วมีธรรมอยู่นะ ศรัทธา เดี๋ยว โอ้ ธรรมก็ยังบ่ได้เตสน์เลยนะ ศรัทธาญาติโยมตังหลาย ยังมีธรรม บทความนี้ก็ยาวเหมือนกั๋นเน่อ อันนี้ก็ยาวเหมือนกั๋นนะ เดี๋ยว ว่าไปอะ ศรัทธา เวลาตุ๊ลุงเป๋อเลอะเป๋อเต๋อหยังเนาะ 2 ชั่วโมงก่อน เอาธรรมกำนึ่งอ่ะ อ่านแล้วน้ำต๋าจะไหลเน่อ ปี้น้องหื้ออภัย แล้วหื้อโอกาส สิ่งนี้เรียกว่าฮักเนี่ย ความฮักนี่มีหลายอย่างนะ บ่ใจ้ฮักแบบเสน่หาอะไรอย่างเงี้ยนี่ ปี้ฮักน้อง น้องฮักปี้ ป้อแม่ฮัก ลูกฮักหลานนี่นะเนาะ บ่ใจ้ว่าเป๋นคน ป้อแม่ลูกหลานจังเอ็มใจ๋นะ อันนี้เป๋นเรื่องความฮักเน่อ ปี้น้องหื้ออภัยแล้วก็หื้อโอกาส สิ่งนี้ก็เรียกว่าความฮัก เมื่อว่าเด็กน้อยนะ ละอ่อนน้อยนี่นะ ออกแฮงโนดหัวโนดศีรษะ โนดหัวโนดศีรษะหื้อป้ออย่างตั้งใจ๋ สิ่งนี้ก็เรียกว่าฮักนะ เรียกว่าความฮักเหมือนกั๋น เมื่อภรรยาชงชาหื้อสามี ยามเขาเหน็ดเหนื่อยเมื่อยล้า สิ่งนี้ก็เรียกว่าความฮักเนี่ย โอ้ย สูเอ๋ย ยังหื้อพ่องกิ๋น เอากาแฟ เอาน้ำชาไปกิ๋น เยียะ ปฏิบัติปาดโป๋สนองความต้องก๋านหื้อกั๋นนี่ก่ะเนาะ สูเอ๋ย บ่าเดี่ยวนี้ข้าเยียวกิ๋นข้าวบ่ลำล้ำเลยฮะ บ่ได้ก็จอผักกาด เอาลาบมาสักกำ แล้วเอาขมๆ หน่อยเนาะ ลูกหม่ำเจ้า แม่มันซ้ำไปเซาะซื้อจิ๊นบ่ได้ ขอดิมจอผักกาดมาแถมกำนึ่ง ปวดหัวยังได้กิ๋นก่ะ ปวดหัวก็ปางกระด้างแล้วปุ้น สนองความต้องก๋านหื้อกั๋นเนาะ ศรัทธาเนาะ เมื่อแม่แบ่งจิ๊นเค้กดีตี้สุดนะ ตี้ดีตี้สุด อร่อยตี้สุด เปื้อลูก สิ่งนี้ก็เรียกว่าฮัก นี่ หล้าเอ๋ย กิ๋น เค้กนี่นะ เค้ก ตัดเค้ก ตัดเค้กนี่นะ Happy birthday เมื่อเปิ้นนั่งอยู่ข้างๆ หื้อก๋ำลังใจ๋ในยามเฮาท้อแท้ สิ้นหวัง สิ่งนี้ก็เรียกว่ารักเหมือนกั๋น นี่ มีความท้อแท้ มีความ โอ้ อ่อนอกอ่อนใจ๋ มีก๋ำลังจิตก๋ำลังใจ๋ เฮาไปเติมก๋ำลังใจ๋หื้อเปิ้นเนี่ย ปะโธ่ เปิ้นก็มีพลังขึ้นมานะ ว่าเปิ้นมีพลัง อย่างเปิ้นมากิ๋นมาตานเนี่ยก่ะ เฮาปันปอนกำจัง เปิ้นซาบซึ้ง กระตุ้นก๋านทำบุญเนาะ โอ้ ขอหื้ออยู่ดีมีสุขเน่อ อย่างอั้นก็ว่าไป เมื่อปี้จายโทรศัพท์มาหาน้องเนาะ แล้วก็ถามสารทุกข์สุขดิบ เป๋นหือพ่อง อยู่ดีสบาย อี่แม่เขาสบายดีเนาะ อี่ป้อเขาสบายเนาะ อันนี้ก็เรียกว่าฮักนะ บ่ใจ้ว่าดักจื้อกือบ่ได้นะ ต้องโทรหากั๋น ในเมื่อเปิ้นในไลน์เนาะ มันเหมือนเปิ้นในไลน์ได้สวัสดี แล้วก็อันนี้ มันเป๋นตั๋วฝรั่งอะเว้ย ตุ๊ลุงแปลหื้อนะ ตุ๊ลุงฮู้คนเดียวเดียวนะ โอ้ ปริญญาบุญลังควายอะ หื้อทุกเจ๊าทุกเจ๊า หื้อสาระความฮู้ตี้เป๋นประโยชน์ ทั้งทางโลกทั้งทางธรรม สิ่งนี้ก็เรียกว่ารัก นี่ แล้วก็ฮักบ่ใจ้เพียงภาพจายญิง สองคนเอามือกุมกั๋นบ่ใจ้ ฮักบ่ใจ้ความหวานชื่น ความสุขในวัยหนุ่มสาวเท่านั้น นี่ แต่แท้จริงแล้วฮักคือก๋านกระทำเล็กๆ น้อยๆ ตี้เฮาทำหื้อคนอื่นน่ะ ตี้เฮาฮักอยู่ตลอดเวลา นี่ โดยบ่ฮู้ว่าจักเหน็ดจักเหนื่อย และก็อยากจะทำเรื่อยๆ ไปโดยบ่ฮู้เบื่อหน่ายนะ ตี้เฮาทำ ตี้แท้แล้ว จื่อจริงของความฮักนั่นก็คือเปิ้นบอกว่า ก๋านใส่ใจ๋ว่ะ ความฮักเปิ้นว่าแถมอย่างนะ โลม มีสองกำเว้ย ก๋านใส่ใจ๋เนี่ย ผ่อกอยดูแลกั๋นพ่องเนี่ยเนาะ ป้อแม่บ่สบายก็ลูกเต้าก็มาเป้ามาผ่อ เอาไปโฮงยุกโฮงยา แก้ว ขี้เขาย่ำไปผ่อมาว่า อี่ป้ออะ งับอะเงือกั๋นน่ะ ขี้ย่ำไป ว่ามีก๋าน มันขัดกั๋นเนี่ยเนาะ อย่าขัดกั๋น ไปหาโกดเอาไปโฮงยาเนี่ยเนาะ ขอมีเหตุดู ลุงเอ้ย ระวังเน่อ ก๋านใส่ใจ๋นี่คือ เนี่ย วาเลนไทน์ มาลุงเฮ็ดแต่ตี้นี่ ก๋านใส่ใจ๋คือก๋านใส่ใจ๋ และนี่คือวาเลนไทน์ แต๊เมาะ ของแต๊ปออายุเริ่มนักขึ้น ถึงก่อยเข้าใจ๋ นาฬิกาเนี่ยนะ ศรัทธาญาติโยม นาฬิการาคา 300 หรือว่าราคา 3 ล้าน มันก็บอกเวลาตรงกั๋นนะ จะไปซื้อหยังแปง ของอย่างผ่อเวลาเนี่ย หิ้วกระเป๋า 300 หรือว่า 30,000 ในกระเป๋า ก็ใส่สตางค์ได้เหมือนกั๋น บ่ใจ้ว่าใส่ เอาราคา 30,000 มา เงินมันจะติ๋มอยู่หั้นตลอด บ่ใจ้ มันก็เสี้ยงไปนั่นน่ะ 300 และ 30,000 ก็เหมือนกั๋น ดื่มเหล้านะ สรท. หลวงฮู้จัก ไอ้หมุนน่ะ ไอ้หมุนเนี่ยคือ สรท. สุราเถื่อน หรือว่าตองนึ่ง 30 บาท หรือว่าตองนึ่ง 3,000 นี่นะ มันหาก็มาก็เหมือน มันก็เมาเหมือนกั๋นน่ะไอ้เนาะ อาเจียนออกมาเหมือนกั๋นน่ะไอ้น่ะ แล้วก็อยู่บ้าน 30 ตารางวา หรือว่า 300 ตารางวา เวลาโดดเดี่ยวก็บ่ต่างกั๋น นี่ เนี่ย ศรัทธา เปิ้นว่าก่อน ไปเอาหยังหลังใหญ่น่ะ แป๋งเฮือนน่ะ กวาดนานแล้ว ก็กึ๊ดว่าอั้นเนาะ อย่างอาจ๋ารย์พระครูว่านั่นกะ อาบน้ำแล้วกา ก่อนจะอาบน้ำเน่อ ก็เอ็นดูคนตั๊กมันไก๋ คนตั๊กมันบ่ไก๋อะ วันนึ่งคุณจะเข้าใจ๋ความสุขตี้แท้จริง ในใจ๋คุณบ่ใจ้อยู่ตี้สมบัติพัสถาน นี่ เฮากึ๊ดผ่อลอ ดูดบุหรี่ 10 บาท หรือว่า 100 บาท มันก็เป๋นบุหรี่เหมือนกั๋น นี่ แล้วก็มีแหมหนัง หรือ อันนี้ เวลาเครื่องบิน เวลานั่งเครื่องบินก็ดีเนาะ เกิดอุบัติเหตุมันก็เหมือนกั๋นเองนะ เพราะฉะนั้น กึ๊ดหื้อเข้าใจ๋ปอเปียงนะ เถิงมีความสุขถาวร สิ่งสำคัญ ขอแค่มีเปิ้นเก่าๆ นะ มีเปิ้นเก่าๆ ได้มานั่งตวยกั๋น อู้ตวยกั๋น คุยตวยกั๋นในศาลาพ่อง ใค่โหกั๋นพ่องนะ จิปาถะ อันนั้นพ่อง อันนี้พ่อง มาผสมกั๋นเนี่ย มาอู้กั๋นก็มีความสุข เปิ้นเก่าเปิ้นแก่เฮาเนาะ อันนี้จริงไหม แม้คุณจะปฏิเสธ นี่ วันนี้คุณคิดถึงเพื่อนคนไหน กึ๊ดเถิงเพื่อนคนไหนพ่อง คนอื่นเฮาก็ลุ่มต๋ายหายจากกั๋นไป อันนะ ศรัทธาเนาะ อย่างตุ๊ลุงกับเปิ้นเดียวเสี่ยวซี่นี่ก็ลุ่มหายต๋ายจากกั๋นไป เนี่ย นะ แล้วก็คืนแฟนคลับรายก๋านเฮาก็ต๋ายไปเป๋นคนเป๋นคน ว่านี่ก็ก่ำลัง เอาละ ศรัทธาญาติโยมตังหลาย เป๋นคติธรรมเล็กๆ น้อยๆ ของบ่าเก่าโบราณมาเล่าสู่จู๊กั๋นฟังเน่อ ในรายก๋านสาระธรรมยามแลงยามบ่ายเนาะ จิปาถะนานาสาระ สัพเพเหระก็ว่ากั๋นไป เก่าพ่องใหม่พ่อง สูนอะสูนอ้านกั๋นลุงเอ้ย ฟังไปเต๊อะ แก้ง่อมแก้เหงาไป จะเอานี่มาว่าแท้แล้วนี่ หยังตุ๊ คำคมแห่งล้านนา รวบรวมโดยป้อครูอำนวย กาลำพัด เปิ้นถวายหื้อตุ๊ลุง เปิ้นว่า ลูกหลานหลาย คนเฒ่าต๋ายอยาก นี่ เป๋นกำบ่าเก่านะลุง ลูกหลานหลาย คนเฒ่าต๋ายอยาก หมายความว่าจาใด ลูกหลานมีมากมาย แต่ก็ป่อยหื้อป้อหื้อแม่มีความเป๋นอยู่อย่างอดๆ อยากๆ นั้น เอี้ย บ่มีใผมาดูแลเอาใจ๋ใส่เลี้ยงดูปู๋ปาตอบแตนพระคุณของเปิ้นนี่ ต๋ายอยากเน่อ ศรัทธาญาติโยมตังหลาย ลูกนักลูกหลายน่ะ หน้าตี้ป้อแม่จะได้ปึงปาอาศัย แต่กลับก๋ายว่า ป้อแม่ปากหมองต๊องแห้ง อดๆ อยากๆ น่ะ ก็จะไปอั้นเน่อ ศรัทธา ตุ๊ลุงจะว่าหมั่นๆ เลิงๆ ว่า ถ้าป้อแม่บ่ต๋ายก็เลี้ยงโดยก๋าย หมั่นไปยื้อไปใจ๊ เอาสตุ้งสตางค์หื้อเปิ้นพ่อง ซื้อกิ๋นยูกกิ๋นยาพ่อง อี้น่ะ ถ้าว่าเปิ้นลุ่มหายต๋ายจากก็เลี้ยงโดยวิญญาณ ก็ไปตานขันข้าวขันน้ำไปหื้อเปิ้น ตอบแตนคุณพระคุณของป้อของแม่ หมายความว่าเฮาก็มีความกตัญญูเอกอะ บางพ่องนี่โธ่ ไปตกลูกตกโผ ตกลูกตกเมบ้านอื่นเมืองไก๋ ลืมป้อลืมแม่เป๋นหว่างเนี่ย เมาตุ๊กข์มันจั่งลืมต๋าย เมาก๋ายมันจั่งลืมแก่ เมาโผเมาเมจะไปลืมป้อลืมแม่เน่อ จะไปเข้าวัดเมื่อแก่ ฮักป้อฮักแม่เมื่อเปิ้นต๋ายไปแล้ว อันนี้เป๋นบทแรกเน่อ เอาบทแหมบทนึ่งลอ เปิ้นว่า ลูก 20 คน ป้อบ่เลี้ยงได้ ป้อแม่เลี้ยงได้ ลูก 20 คนป้อแม่เลี้ยงได้ ป้อแม่สองคนบ่มีใผเลี้ยง แน่ เอี้ย ศรัทธาญาติโยมเอ้ย มันจั่งมีนะ ศรัทธา เฮาหันในโทรทัศน์ก็ดี เอาป้อเอาแม่ไปป่อยก็มีนะ ศรัทธา แน่ อี้โล หาว่าเป๋นภาระกำสังกา ก็อันเนี้ยกา พระเจ้าคินนะ หรือว่าอันเจ้าหนี้รายใหญ่เฮาเนี่ยนะ ศรัทธา เตวบุตรเตวดา ดูพระในบ้านนะ พวกตัวลูกเต้านี่เมาไปเซาะไปหาไปกิ๋นไปตานตี้ไหนก็ไปหมดอะนะ ไปตักบาตรร้อยวัดปันวัดก็บ่เต้า ตักข้าวใส่ปากป้อปากแม่เนี่ยนะ เปิ้นหมายความว่าลูก 10 20 คน ลูก 10 20 คน ป้อแม่เลี้ยงได้ หื้อเจริญเติบโตใหญ่หน้ากาบาน สูงฮ่ำสูงเฮนจนจบปริญญา แล้วแต่ป้อแม่เนี่ย สองคนนี่เต้าอั้นเน้อ ลูกๆ หลานๆ คนไหนพ่องตี้จะมาเลี้ยงดูปูปาดป้อแม่ แน่ จะไปลืมคุณเน้อ คุณอันใหญ่อันหลวง ป้อแม่ไปหอไปเฮือน ไปบ้านไปจองไปแอ่ว สับเตอลูกบางคนบ่ใค่สู้หน้า บอกบุญบ่ฮับ เยี่ยมโทรศัพท์มาก่อน เนี่ย มายังบอก ป้อแม่เอาปาตาไปเหยียบคุ้มเหยียบโฮ ไปขึ้นหอขึ้นเฮือนเนี่ย เปิ้นว่าเตวดามาโปรดเน้อ ลูกหลานเอ้ย เปิ้นมาเยี่ยมบ้านเยี่ยมจองนะ ซ้ำเตอเปิ้นมาแอ่วหาลูกหาเต้า นาทีก็มีหยังก็ อ้าว โอ้ แม่มานี่ก็ดีอะ อีป้อมานี่ก็ดีอะ กะปิมีอยู่นี่ ไอ้ว่ามีเปิ้นเลยอะ กะปิหอมแดงหอมขาวก็มีอะ เนี่ย ของฝากอะ กะปิน้ำปลา จังของกิ๋นของหวาน เอาไปส่ง เอาซาเล้งไปส่งไป เอาผักกาดเนี่ย เอาไป ผักปังอะ เอาไปสู่จู้เปิ้น เราเจอมาเนี่ย กึ๊ดใจ๋ว่า เฮ้ย คนเฒ่านี่มันหลังไหนมายืมสตางค์ให้มันกะ เนี่ย กึ๊ดไปปูนดู ไปว่าสักเต๋อเนาะ แอมบทหนึ่ง ลุงตางคืนได้ ลุงใจ๋คืนอยาก มันเป๋นกำบ่าเก่า มันฟังง่ายนะหลวงนะ ฟังง่ายนะ เปิ้นมีเขียนกำกับไว้ดู หลงทาง แปลว่าหลงทางเสียเวลา ถ้าหลงไปคบคนปาลาเนี่ยจะเสียใจเนาะ เปิ้นว่าหลงหนตางย่อมจะมีโอกาสที่กลับคืนบ้านมาได้ คือกลับคืนบ้านได้เนี่ย แต่ถ้าหากว่าหลง ถ้าหากว่าหลงมัวเมาในกิเลสตัณหา แล้วโอกาสที่จะกลับคืนมานั้นหันจะบ่มีแล้ว นี่ หลงกิเลสตัณหานี่นะ ศรัทธา จะไปอันหลงกิเลสตัณหาเกินไปนะ เอาแถมบทหนึ่ง โอ้ อันนี้เกยได้ยินท่านอาจารย์มหาประสิทธิ์ วัดจ้างกำ เปิ้นว่าหมั่นๆ เริงๆ ตี้เปิ้นออกรายการก่อนนะ เปิ้นว่าหลวกคนเดียวบ่เต้าง้าวตึงหมู่ มีแต่เนี่ย อันนี้กำนี่นะ มันมีในหนังสือนะหลวงเด้อ หลวกคนเดียวบ่เต้าง้าวตึงหมู่นี่นะ หมายความว่าจิใด เปิ้นก็บอกว่า ฉลาดเพียงคนเดียวบ่เหมาะเนี่ย โง่ทั้งคณะยังจะดีกว่าเนี่ย หมายความว่าต้านเปรียบหื้อหันว่าคนเฮาเนี่ยนะ จะอวดฉลาดไปเสียหมดย่อมจะบ่สมควรนะ ปันกันเหงา ปันกันหลักพองกะบ่าเนี่ย เพราะว่าอาจจะทำหื้อมีภัยมาถึงตัวเองได้ สู้ตี้ว่าทำหื้อคนโง่ทั้งคณะยังจะดีกว่า นี่ นำหัวเป้งเดียวกันหมด อี้นะ ศรัทธาเนาะ ทำหื้ออัน ทำบ่ฮู้เรื่อง บ่หันอะหยังทั้งสิ้นทั้งมวลนะ ย่อมจะทำหื้อปราศจากภัยมารมารบกวนได้ นี่ เนี่ย เปิ้นว่าหลักคนเดียวบ่เต้าเหงาตึงหมู่ หลักกันตึงหมู่เด้อ แถมบทหนึ่ง อันนี้ก็เน็ตนาแกเด้อ อาจารย์พระครูอภิวัฒนวิกรม เปิ้นว่าหมั่นๆ เริงๆ มีกำแปลด้วยเด้อ หลับเดิกลุกเจ๊า เป๋นเจ้าตังหลาย หลับเดิกลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเด้อ มีในหนังสือเนอะ บ่ใจ้ว่าเปิ้นว่าไปเลยนะหลวงเนอะ เปิ้นมีข้อเปรียบเทียบนะ พระครูอำนวยเนี่ย เปิ้นมีตางแก้เปิ้นดูเนอะ หมายความว่าจะใด หลับเดิ็กลุกเจ๊า เป๋นเจ้าตังหลาย หลับเดิ็กลุกขวาย ปาหื้อลูกเป๋นหนี้เป๋นข้าเน่อ อี้น่ะ คือเปิ้นบอกว่าหลับดึก ให้ตื่นแต่เช้าตรู่ เอิ้นว่า จะได้เป๋นเจ้าคนนายคนแต๊ก่ะเนาะ จะได้เป๋นเจ้าคนนายคนนะ แต่ถ้าหลับเดิ็กแล้วก็ตื่นสายลุกขวายนี่ ตุ๋นตะวันโด่งนี่ ย่อมจะทำหื้อปะกับความหายนะ จักนำมาหื้อลูกหื้อหลานเป๋นหนี้เป๋นสินได้ ความหมายนั้นก็บอกหื้อว่า ฮู้ว่า คนตี้ขยันขันแข็งนะ คนตี้ขยันขันแข็งนั้น เมื่อมีความหมั่นเปียรย่อมตี้จะประสบความสำเร็จในชีวิตง่ายๆ แต่ถ้าคนขี้เกียจขี้คร้าน สันหลังยาวนี่นะ แปลว่านอกจากจะทำหื้อครอบครัวบ่เจริญรุ่งเรืองแล้ว ก็ยังจะปาหื้อลูกหลานน่ะติดหนี้ติดสินไปอีกตวย นี่ จบ ศรัทธา อันนี้ก็จบน้ำมนต์เนี่ย เข้าท่าเนาะ แล้วแถมกำนี่ก็สอนลูกสอนหลานเหมือนกั๋นเน่อลุงเน่อ สอนลูกสอนหลานว่าจะใด เปิ้นว่า ลูกคนเดียวมันสอนยาก ข้าวบ่ตากมันตำเหนียว นี่ กำบ่าเก่านี่ โอ้ย เปิ้นสอนแต๊ๆ ศรัทธาเนาะ เปิ้นว่าลูกคนเดียวสอนยาก ข้าวบ่ตากมันตำปึกตำเหนียว คือมีลูกโตน ลูกโตนนี่มันเอาใจ๋มันว่าเหมือนกั๋นนะ ศรัทธา ลูกโทนน่ะ เพราะว่ามีลูกโทนสั่งสอนบ่ค่อยจะเชื่อฟัง แหม ข้าวตี้จะนำไปตำนั่นนะ ก็จะต้องตากแดดหื้อมันแห้งก่อนเนี่ย เพราะว่าบ่จะอันนี้ เฮาบ่ได้ตากนี่ มันก็จะตำยากอะนะ มันจะตำเหนียว เวลาเฮาเอาไปตำนี่นะ ข้าวเปลือกนี่มันจะตำปึกตำเหนียว มันบ่ค่อยแตกอี้นะ นี่ อันนี้เนี่ยก็เป๋นกำเป๋นมาของคน ลูกคนเดียวสอนยาก ข้าวบ่ตากมันตำเหนียว แล้วแถมกำนึ่งนี่ อันนี้ว่าจะใด ลูกญิง อันนี้ว่า เอาอันนี้ เปิ้นว่าเลี้ยงหมาหลายไว้เผื่อว้อ นี่ ศรัทธา อันนี้ก็เข้าท่าเหมือนกั๋นนะ เลี้ยงหมาหลายไว้เผื่อว้อ ตุ๊ลุงยามเมื่อเป๋นคนบ้านน่ะ เมื่ออี่แม่มันต๋ายเปิ้นจั่งว่าน่ะ เลี้ยงหมาหลายไว้เผื่อว้อ เปิ้นว่าเลี้ยงสุนัขไว้หลายๆ โตหน่อย เอาไว้กั๋นมันจะเป๋นบ้าน่ะ หมาเนี่ยมันจั่งขี้เป๋นว้อ เมื่อก่อนเนี่ยเป๋นว้อกระด้างนะ หมาเนี่ย เป๋นว้อกระด้าง แต่เปิ้นมีปศุสัตว์มาฉีดยาก้ำสังกานี่ก็ดีมา หมามันก็มีอายุมา ยาวเหมือนกั๋น ก็หมายความว่า เลี้ยงสุนัขหลายๆ โตเอาไว้กั๋นมันจะเป๋นบ้า คือเป๋นบ้าเป๋นว้อ หมายความว่า ความหมายนั้นก็เปรียบหื้อหันว่าคนเฮานั้นจะมีความฮู้ความสามารถต่างกั๋นเน่อ นี่ แต๊ก่ะเนาะ ความฮู้ความสามารถมันแตกต่างกั๋น มันจะไปฮอมเดียวกั๋น แล้วแต่บารมีใผจะไปตางใดน่ะ ดังนั้นเมื่อว่าเฮาจะเอาคนมาฝึกสอนทำอะหยังสักอย่างนะ เปื้อตี้จะหื้อเป๋นคนตี้มีความสามารถ มีฝีมือ ก็จะต้องเอามาฝึกฝนทีละคน ทีละคน เนี่ย ทีละหลายๆ คน ในจ๋ำนวนนั้นอาจจะมีคนใดคนนึ่งน่ะ ตี้จะสามารถสืบทอดวิชาไปจากเฮาได้ ส่วนคนอื่นนั้นอาจจะใจ๊ก๋านบ่ได้เลย เนาะ อันเนี้ยเอามาเลี้ยงไว้หลายคน สมมุติว่าเอามาสอนได้ 10 คนนึ่งนะ มันได้ห้าคนนึ่ง แหมห้าคนนั้นเป๋นโรคเป๋นภัยก็ยังดีอยู่ ยังได้สืบทอดกั๋นไปเอ้ยนะ แถมกำนึ่งก็ เลี้ยงจ๊างกิ๋นขี้จ๊าง สุมาเน่อ ลุงเปิ้นเขียนอี้เลยนะ โห นี่อย่างใดนี่ เลี้ยงจ๊างกิ๋นขี้จ๊างนี่หมายความว่าอย่างใด มีความหมายนะลุงเน่อ หมายความเถิงก๋านตี้คนเฮาทำงานสิ่งไหนๆ ก็ต๋าม ก็ต้องใจ๊ประโยชน์จากงานนั้นประกอบสัมมาอาชีพ อู้ง่ายๆ ก็คือหมายความว่า คนทำสวนปลูกผักขาย ก็ต้องใจ๊พืชผักนั้นๆ ปรุงอาหารรับประทาน แต๊กั๋นเนาะ ก็ปลูกผักกาดนี่นะ ก็จ่อผักกาดอันนี้นะ มันเหลือขายมันก็จ่อ ครับ นี่ความเป๋นมาว่า เลี้ยงจ้างกิ๋นขี้จ้างเนาะ แล้วแถมบทนึ่งก็อันละ อันได้หันฟังบ่อยๆ เนี่ยนะ ลูบหน้าก็ปะฮูดังบ่เฮ้ย ลูบหน้าปะจมูกนี่หมายความว่าอย่างใดนะ เปิ้นว่าหมายความเถิงทำงานอะหยังลงไปแล้วก็ยังมีสิ่งเกรงใจ๋ขวางหน้าขวางไว้อยู่เนี่ย หรือว่าจะใจ๊อำนาจลงโต้ษผู้น้อย แต่ก็มีสิ่งนึ่งสิ่งใดมีอำนาจกว่าเนาะ ปกป้องเอาไว้ จะทำอะหยังไปก็บ่ได้สะดวกนัก แต๊กั๋นเนาะ สมมุติว่างานเฮาจะมีนะ เฮ้ย นะ ปากั๋นจ้วยกั๋นเน่อนะ คนบ้านเฮา ลูกหลานใผก็ต๋ามเน่อ เอ้ยนะ กั๋นมาก่อเหตุก่อหยังในงานเฮานะ จะหยับจะปรับจะไหมบ่ได้นะ ประกาศกั๋นเป๋นอย่างดีแหละ เฮ้อ เถิงมีก๋านมีงานแต๊ สุมาเน่อ ซำเตื้อก็ลูกผู้จ้วยกั๋น ลูกกรรมก๋านวัดก้า ลูกป้อหลวงก้าเนาะ เอามาลงมือก่อนนะ นะ จะหยับจะจับจะไหม คืนว่าลูบหน้ามาปะฮูดังแถมแล้ว กฎหมายมันใค่ศักดิ์สิทธิ์เนาะ แหมบทนึ่งเน่อ ป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวง เว้นหมาหื้อปอศอก นี่ หันฟังบ่อยๆ นะ เว้นวอกหื้อปอวา ถ้าเว้นคนปาลาหื้อไก๋แสนโยชน์ เว้นคนขี้โขดหื้อหนีไก๋แสนไก๋ นี่ โธ่ หลายบทนี่นะ เปิ้นว่า เว้นสุนัขนี่นะ หื้อห่างประมาณ 1 ศอก นี่ แต่ถ้าว่าเว้นลิงนั้นก็หื้อห่างประมาณ หื้อห่าง 1 วา ดู เพราะว่าลิงมันหวิดไก๋นะ มันหวิดไก๋ มันวิ่งไก๋ กระโดดไก๋ แล้วก็เว้นคนปาลาเนี่ย หื้อไก๋เถิง 100 โยชน์กั๋นเน่อ เว้นคนขี้โขดขี้โมโหโทโส หื้อไก๋แสนวา ดู หื้อไก๋แสนไก๋ เป๋นความหมายตี้เฮาหลีกเลี่ยงจากสิ่งตี้บ่ดีนะ สิ่งตี้บ่ดี สิ่งตี้เป๋นพาลเนาะ สิ่งตี้จะเป๋นอันตรายแก่กับตนเอง นี่ จบลงไปแถมบทนึ่ง แถมบทนึ่ง อันนี้ก็เน็ตอาลาเน่อ วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ คือคนกิเลสหนาไอ้โด วัดก็บ่เข้า บ่เกยเข้านะ ไปทำบุญ พระพุทธรูปก็บ่เกยไปกราบ จัดได้ว่าเป๋นคนมีกิเลส เป๋นคำติคำตำหนิคนแก่ตี้บ่ฮู้จักศีลจักธรรม ชอบแต่ทำบาปมากกว่าทำบุญ อันนี้ก็จบไปเนาะ กำบ่าเก่านี่ก็ม่วนเหมือนกั๋นนะ ลองฟังผ่อดีๆ เต๊อะ นี่ อันนี้ก็ซ้ำเน็ตเน่อ อันนี้ก็ซ้ำเน็ต มาเล่าสู่จู๊กั๋นฟัง 10 เถรพร้าบ่เต้าคุ้มขวาน นี่ หลาน 10 คนบ่เต้าลูกเต้า โอ้โห ลูกนี่ต้องมาแฮงนะ ศรัทธา เป๋นกำเปรียบเปรยพังเพยเปิ้นว่า 10 เถรพร้ายังบ่เต้าคุ้มขวาน หลาน 10 คนก็ยังบ่เต้าลูกเต้า มีด 10 เล่มนี่นะ ยังคุ้มสู้ขวานเล่มเดียวบ่ได้ แต๊กั๋นเนาะ มีดพระเล่มมามาบก็ต๋ามเต๊อะ สู้คุ้มมุยบ่ได้นี่นะ หรือว่าหลาน 10 คน จะมาเต้าลูกเพียงคนเดียวนะ เพราะความหมายนั้นเปิ้นเปรียบหื้อหันว่า คนเฮานั้นบ่ควรตี้จะอาศัยความฮู้ ความสามารถของคนอื่น ควรตี้จะปึ้งตั๋วเอง ใจ๊ความสามารถตนเอง เหมือนกับพุทธภาษิตตี้เปิ้นออกมาในธรรม เปิ้นบอกว่าหื้อ อัตตาหิ อัตตโน นาโถ นี่ ตนแลเป๋นตี้พึ่งแห่งตน นี่ หื้อเฮาปึ้งตั๋วเก่าเฮาก่อนเนาะ ปึ้งตั๋วเก่าเฮานักๆ ตี้ศรัทธาเฮา ได้ปะได้ปึ้งกั๋นไปนะ เพราะนั้นศรัทธาญาติโยมตังหลาย ก็เอามาเล่าสู่จู๊กั๋นแถมบทนึ่งเน่อ อันนี้ก็เน็ตเหมือนกั๋นเน่อ ศรัทธาเน่อ เสมบ่คุ้มหื้อใส่ด้ามมันนักๆ กำฮู้เฮาบ่นักหื้อหมั่นฮ่ำหมั่นเฮเน่อ ลูกหลานเน่อ นะ เปิ้นก็บอกมีกำแปลว่า เสียมนี่บ่คมก็หาด้ามไม้ตี้มันนักๆ หน่อย เอามาทำเป๋นด้าม เถิงจะขุดเหมาะมือเนี่ย คนตี้ความฮู้บ่นักนะ ความฮู้บ่หลาย ก็ขอหื้อหมั่นเนาะ สมควรตี้หมั่นขยัน หมั่นเปียร ฮ่ำเฮนหนังสือ ใส่เนื้อใส่ตั๋ววิชาความฮู้ ใส่เนื้อใส่ตั๋วนักๆ อันว่าความฮู้นั้นก็บ่ใจ้ว่าจะเป๋นความฮู้ในก๋านเฮนหนังสือ แต่เป๋นความฮู้ในด้านแขนงต่างๆ ฮู้ในด้านต่างๆ อาจจะเป๋นในด้านจ้างฝีมือก้า ในด้านความฮู้รอบตั๋วก้า เพราะความฮู้นั้น เฮนจ๋นผมหงอก ก็ตึงเฮนบ่จบ ก็ตึงบ่มีวันจบนะ ความฮู้นี่นะ เฮนไปเต๊อะ ตุ๊ลุงยังบ่จบเลยเนี่ย เดี๋ยวนี้นะ ตุ๊ลุงเฮนจบแล้ว บ่จบหยัง ตุ๊ก็สวดมนต์นี่ยังบ่จบเลยนั่นน่ะ ฉะนั้นคนเฮานี่ก็จะต้องหาความฮู้ใหม่ๆ มาใส่ตั๋วเองเสมอๆ เน่อ เถิงจะเป๋นคนฮู้ตันคนได้ นี่ จบลงไป ศรัทธาญาติโยมตังหลาย ก็เอามาเล่าสู่จู๊กั๋นฟังเน่อ ศรัทธาหยิบหาหน่อยนี่หน่อยมาเล่าสู่จู๊กั๋นฟัง หื้อศรัทธาได้ยินได้ฟังกั๋น ก็จะไปลืมเนาะ ศรัทธาญาติโยมเนาะ ศีลหน้านี้ก็จะเดือนดับแล้ว ศีลหน้านี้เดือนดับนี่เฮาก็จะมีก๋านไปตานขันข้าวส่งต๊าย ส่งปู่ย่าตาทวดเฮานะ เปิ้นจะปิ๊กบ้านปิ๊กเมืองเปิ้นแล้ว เฮาก็ไปเซาะหาของกิ๋นของตานเดือนดับนี่นะ เดือนดับนี่ก็ตรงกับวันตี้ 2 อะเนาะ วันนั้นตุ๊ลุงว่าวันตี้ 25 ก็มันล้ำไปแล้วเนี่ย โอ้ คนเฒ่านี่ วันตี้ 2 เนี่ย เดือนดับนะลุงเน่อ เป๋นวันปุ๊ด โอ้ เป็งปุ๊ดตวยเหรอ จะตักบาตรน้ำท่วมเด้อ ตักบาตรวันเพ็ญเป็ง ตักบาตรน้ำท่วม อันนั้นก็ศีลหน้านี่เป๋นเป็งปุ๊ดตวยเนาะ ศรัทธา ก็ไปใส่บาตรพระอุปคุตเนี่ย แต่ละวัดเปิ้นจะมีเนาะ ใส่เจ๊านะ บ่ต้องไปเต็งคืนนะลุงเน่อ ใส่เจ๊าหั้นน่ะ บ่ต้องมีตังค์หั้นละนะ บาตรพระอุปคุตนะ ก็เอาไปใส่กั๋นเนาะ แล้วก็เฮาก็ไปตานโก๊ข้าวโก๊น้ำ ไปหาญาติกาวงศา เป๋นป้อเป๋นแม่ เป๋นปู่ย่าตาทวด เปิ้นจะปิ๊กบ้านปิ๊กเมืองแล้วนะ ส่งต๊าย เดือน 12 จะดับแล้ว แล้วก็เดี๋ยวนี้ก็ กั๋นเดือน 12 ออกมา แถม 3 ศีล ออกพรรษาแล้วกั๋นเนาะ ศรัทธาเนาะ ออกพรรษาแล้วก็ไปลืมเน่อ ศรัทธา ตี้วัดตุ๊ลุงนี่จะตักบาตรพระ ตักบาตรอันเทโวโรหณะ วันตี้ 18 น่ะ หลายวัดเน่อ แต่ว่าตุ๊ลุงกล่าวตี้วัดพระธาตุดอยน้อยนี่วันตี้ 18 นี่ เป๋นวันเดียวน่ะ มีโอกาสวันเดียวเหมือนกั๋นหมดอะนะ 18 วันเดียวน่ะ ใผจะมาร่วมทำบุญตักบาตรข้าวสารอาหารแห้ง ตักบาตรเทโวโรหณะ ตี้วัดพระธาตุดอยน้อยก็เจิญเน่อ สายประจ๋ำขาประจ๋ำ พระเณรเถรเจ้าเขาก็ดี ขอนิมนต์นะครับเน่อ นิมนต์มาตักบาตรกั๋น เปิ้นตั้งไว้ 108 กั๋นนะ แต่เปิ้นจะมาหมดหมดมั่ว ต๋ามกู้ปี๋ก็มาหมดนะ ก็มากิ๋นมาตานตวยกั๋นเน่อ สายบุญตังหลายตึงสองฝั่งปิงนะ ละปูนเจียงใหม่ ใก้ไก๋ก็ดี ก็ขอเจิญกั๋นได้นะ ตังในเมืองก็เกตการาม วัดเกตการามไปเนาะ ตุ๊ลุงก็จะตักตังลาย ขุนแผนสกาย 1 ท่านประธานที่เคารพ แต่ก็ตักมาตังลายแม่เอี่ยม แน่ แม่เอี่ยมนี่ก็ตักมาตังลายแม่ศรีทร ชัยปราการ เนี่ย และกลุ่มเทพารักษ์ 22 แม่สลินทิพย์ บุญเลิศ โยมนวลนิช ชาวชาติ แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เจ้า หนองหาน น้ำบ่อหลวงนี่ วัดพรหมมงคล ท่าล้อ 29 พรหมมงคลท่าล้อก็จะมีงานเน่อ ธรรมสัญจรวันตี้ 10 เน่อ 10 ตุลา ศรัทธา ก็ระดับอำเภอมาหมดอะ เปิ้นจะมาฟังเทศน์ฟังธรรม จะมาจับสลากได้ของปิ๊กบ้านตวย รถถีบปิ้นเก๊า มีใผจะมา ตังสองฝั่งปิง ตังละปูนก็มาได้เน่อ วันตี้ 10 ปู้นก่อน ยังจะออกพรรษาแถมหนึ่งศีลน่ะนะ ก่อนออกพรรษาหนึ่งศีล ก็จะได้รับความเมตตาองค์เทศน์จากเมตตาบารมีธรรมหลวงป้อพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง เจ้าอาวาสวัดหนองตอง วันนั้นเปิ้นไปแสดงธรรมตี้วัดดอนชัย ยางคราม โอ้ย ประทับใจ๋เน่อ ศรัทธา ประทับใจ๋ ตุ๊ลุงก็ไปฟังตี้เปิ้นฮะ ธรรมสัญจร แล้วเปิ้นปั้นพระเจ้าหลวงพ่อสำเร็จนะ ก็สำเร็จแล้วนะ เรียบร้อย ตุ๊ปี้นครเขาเนาะ แล้วก็เมตตาธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม วัดใหม่พัฒนา โอ้ คนหลายเต็มศาลาวันนั้นน่ะนะ แล้วก็พรหมมงคลท่าล้อก็เต็มศาลาโล่งเน่อ ตี้กาดอะนะ เอากาดอะปิดหมอกเนาะ โยมยุพิน หอมมาลา ปี้น้อยนี่เปิ้นฟังจากบ้านแม่โยก ฟังฝายหินชัดเจนดี แล้วก็มีชมรมสกาย 64 ตวย กลุ่มคลื่นสีขาวตวยเนาะ นี่ก็เป๋นตั๊กตังไลน์เนาะ ศรัทธาญาติโยม เอาละ สมควรเวลาเนาะ ตุ๊ลุงก็จะส่งงานหื้อน้องเจเจกั๋นเน่อ วันนี้บ่ได้เปิดสายตวยนะ เอาว่าตอนแลงตอนบ่ายนี่คนฟังเปิ้นก็ตึงบ่หลาย เปิ้นว่าฟังอี้ก็ม่วนอะตวยนะ เปิดสายนี่เอาตอนเจ๊านะ เอาตอนเมื่อเจ๊า ตอนตี้เฮาออกตอนตี 3 ปู้นนะ วันนี้ตุ๊ลุงได้บริหารเวลามาก็ผิดพลาดประการใดก็สุมาอภัยกับป้อออกแม่ออกศรัทธา ป้อน้อยป้อหนาน ป้อจ๋ารย์ลำวัดนักปราชญ์บัณฑิตตวยเน่อ จันทร์หน้ามาปะกั๋นแถมใหม่วันพูกเน่อ ติดต๋ามอาจ๋ารย์พระอาจ๋ารย์เณรลักษณ์ ปัญโญนันท์กั๋นต่อไปเนาะ เอา นำรายก๋านจากลาศรัทธาไปก่อน โชคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ ศรัทธาญาติโยมตังหลาย เดี๋ยวยังบ่ได้เปิดอันนี้เน่อ เฮ้ย มันยังบ่ดัง ใจ๋ก้า ก็ขอหื้อศรัทธาญาติโยมอยู่ดีมีสุขเน่อ เฮ้ย มันหมุนเฮ้ยกระด้าง เฮ้ย หยังอั้น อ๋อ ตั๋วนี้มีนี่ก้า อ๋อ ตั๋วนี้ก็กระด้างเหมือนกั๋นเนาะ จบตึงนั้นตึงนี้นะเจ มันกระด้างเพลงมันออกเอ้ย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง